ވަނަ ދައުރުގެ 74 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ ފެށުނީ. އަދި މިއަދަށް ހުށަހެޅިފައި އެޖެންޑާއަށް އެއްވެސް އިސްލާހެއް އޮތިއްޔާ ވިދާޅުވެދެއްވުން އެދެން. އާދެ، ރަމީޒް. މި އަޅުގަނޑު ހުށަހަޅާފަ އިންނާނެ މާރުކޭޓުގެ ފައްތިޔާ، އެ ސަރަހައްދުގެ ފައްތިޔާތުގެ އަގު. ދެން އޭތި މި ގަވާއިދު ކޮމިޓީއަށް ފޮނުވާފައި އަދި ގަވާއިދު ކޮމިޓީގެ މީޓިން ނުބޭއްވޭތީ އޭތި އުނިކުރުމަށް އަޅުގަނޑު ހުށަހަޅަން. ނަހުދާ. ޝުކުރިއްޔާ މޭޔަރ. އެޖެންޑާގަ މި ތިންވަނައަށް އިން އައިޓަމް މިއަދުގެ އެޖެންޑާގެ ތަންކޮޅެއް މި ފަހަތަށް އެބަ ބޭނުންވޭ، ދެ އައިޓަމް އެއްވަރު ފަހަތަށް. ދެން މި ކައުންސިލަރ އާދަމް ރަމީޒް ހުށަހެޅުއްވި މި އެޖެންޑާއަށް ބަދަލު ގެންނަން އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި ކައުންސިލަރ އާދަމް ރަމީޒް ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން އިއްޔެގެ އެ އަޅުގަނޑުމެންގެ ކައުންސިލްގެ އިވެންޓެއް ވެސް އޮތުމާ އެއްކޮށް ކޮމިޓީއަކަށް ބައްދަލެއް ނުވެވޭ. އެހެންވީމާ، މި ކައުންސިލަރ ނަހުދާގެ ފަރާތްޕުޅުން އެ ވިލިނގިލީ ސެކްޝަނުން އެ ހުށަހަޅުއްވާފައި އުސޫލު ބަލާލާކަށް އަޅުގަނޑުމެންނަކަށް އިއްޔެއަކު ވަގުތެއް ނުލިބޭ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވަން ޖެހޭ. އަޅުގަނޑުމެން ކޮމިޓީއަކަށް އެ ބަލާލެވޭނެ ގޮތެއް ނުވޭ އިއްޔެއަކު. އިނގޭތޯ އިއްޔެގެ މީޓިން ނުބޭއްވޭ. ޝުކުރިއްޔާ. އެހެންވީމަ، ގަވާއިދު ކޮމިޓީގަ މި ވިލިމާލެ ލޯކަލް ވިލިމާލެ ލޯކަލް މާރުކޭޓް އުސޫލު އަދި އަނެއް ކައުންސިލަރ ރަމީޒް ހުށަހަޅުއްވާފައިވާ ފައްތިޔާ ދިނުމުގެ އުސޫލަށް އިސްލާހު ގެނައުން. މި ދެކަންތައް ކޮމިޓީގަ މަޝްވަރާ ކޮށްލަން އެބަ ޖެހޭ. ދެއްތޯ؟ ކޮމިޓީގަ މަޝްވަރާއެއް ނުއެއް ކުރެވޭ. އެހެންނަމަވެސް ރަމީޒް ހުށަހެޅުއްވީ، ރަމީޒްގެ އެޖެންޑާ އައިޓަމް ވާހަކަ ދެންމެގަ ރަމީޒް ވިދާޅުވީ ގަވާއިދު ކޮމިޓީގަ މަޝްވަރާ ކޮށްލަން އަދި ބޭނުންވާ ވާހަކަ. އެހެންވީމަ، މި ގަވާއިދު ކޮމިޓީގަ މަޝްވަރާ ކޮށްލާފަ، މި ފައްތިޔާ ދިނުމުގެ އުސޫލަށް އިސްލާހު ގެނައުން އަލުން އެޖެންޑާ ކުރުމަށް ހުށަހެޅި ތާއީދު ލިބިފައި އެބައޮތް. އެހެންވީމަ، ސައިފް، އަޅުގަނޑަށް ފެންނަނީ މި ލޯކަލް މާރުކޭޓް އުސޫލު މިހާރު ގިނަ ދުވަސް ވެފަ އޮތީމަ، އިތިރާޒެއް ނެތި އަޅުގަނޑު މިތަނުގަ މަޝްވަރާ ކޮށްލާފަ ގޮތެއް ނިންމާލެވިއްޖެ އެންމެ ރަނގަޅު ކަމަށް. އަނެއް ސައިފް ކޮމިޓީގެ މުގައްރިރަށް އޭގަ އެންމެ ރަނގަޅު ކަމަށް ފެންނަންޏާ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ސިނގޭ އިއްޔެގަ ވަރަށް ބިޒީކޮށް ދިޔަ ޝެޑިއުލެއްގަ. އެހެންވީމަ، އެޖެންޑާ ނަންބަރު 6އެއް ނުލާ އަޅުގަނޑުމެން އެޖެންޑާ ފާސްކުރަން ގަސްތުކުރަނީ. މިވަގުތު ހާޒިރުވެވަޑައިގެން ތިއްބެވި 12 ކައުންސިލަރުން. އެހެން އޮންލައިންކޮށް ތިއްބެވި ބޭފުޅުން ލައިގެން. އާދެ، މިވަގުތު އޮންލައިންކޮށް ތިއްބެވީ ޒަމީރު އެކަނި. އާދެ، އެ ފާހަގަކުރާނަން. އާދެ، އަދި އަނެއް އުނިނުކޮށް ކުރިއަށް ގެންގޮސް އަޅުގަނޑަށް ފެންނަނީ އެ ހިސާބަށް ދާއިރުގަ އިވެންޓްސް ކޮމިޓީ ޗެއާ އިންތޯ ބަލާފަ އަޅުގަނޑުމެންނަށް ހަމަ މަޝްވަރާގަ ކުރިއަށް ދާނެ ގޮތެއް ނިމިދާނެ ކަންނޭނގެ. ދެއްތޯ؟ އެ ކޮމިޓީގެ އެހެން ބައެއް ބޭފުޅުން އެބަ ތިއްބެވި މިތަނުގަ ހަމަ. އެހެންވީމަ، އެޖެންޑާ ނަންބަރު 6އަކާ ނުލާ، 6އެއް އުނިކުރުމަށް ފަހު، އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ. 11 ކައުންސިލަރސް މިވަގުތު ވަޑައިގެން ތިއްބެވި 11 ކައުންސިލަރުންގެ އިއްތިފާގުން ފާސްވެގެން ދިޔަ. 26 އޮކްޓޯބަރު ވަނަ ދުވަހު ބޭއްވުނު 73 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ވެސް އިސްލާހެއް އެބައޮތްތޯ؟ އާދެ، އެހެންވީމާ، 26 އޮކްޓޫބަރު ވަނަ ދުވަހު ބޭއްވުނު ހަތަރުވަނަ ދައުރުގެ 73 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސް، 11 ކައުންސިލަރސް. ކައުންސިލަރ ޒަމީރު ހުށަހަޅުއްވާ މައްސަލަ. އާދެ، އަޅުގަނޑު މާފުކުރާ، އަޅުގަނޑު އެޖެންޑާ ނަންބަރު 3އެއް 6އެއް އޮތް ތަނަށް މި ބަދަލުކޮށްގެން ގެންދާނަން އިނގޭތޯ. އެޖެންޑާ ނަންބަރު 4، ކައުންސިލަރ ޒަމީރު ހުށަހަޅުއްވާ މައްސަލައެއް. އަޅުގަނޑު އެދެން ޒަމީރު މި ކަމުގަ މި އެއްޗެއް ވިދާޅުދެއްވަން ފުރަތަމަ. އެއީ ހުއްދަ ނަގައިގެން މާލެ ސިޓީގަ ރަޖިސްޓްރީކޮށްފަ ވެހިކަލް ގަރާޖްތައް ކުރިމަތީގަ އެހެން ވެހިކަލްތައް ޕާކް ކުރަމުންދާ މައްސަލައާ މެދުގަ މަޝްވަރާ ކުރުން. އާދެ، ޒަމީރު ކުރިއަށް ގެންދަވާ. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑުގެ އަޑު ސާފުތޯ؟ އާދެ، ވަރަށް ސާފު. ވަރަށް ސާފު ކުރިއަށް ގެންދަވާ. ގަރާޖަށް ވެހިކަލް ނުވެއްދޭ މައްސަލަ، މިކަމަށް މަޝްވަރާކޮށް ގޮތެއް ނިންމުމަށް އަޅުގަނޑު މިއަދު ކައުންސިލަށް މި ހުށަހަޅަނީ ރައްޔިތުންގެ ވަރަށް ގިނަ ބައެއްގެ ޝަކުވާޔާ އެއްކޮށް އިނގޭތޯ. މާލޭ ސިޓީއަށް ވެހިކަލް ރަޖިސްޓްރީ ކުރެވެނީ ވެހިކަލް ވައްދާނެ ގަރާޖެއް ދައްކައިގެން. މިކަން މިގޮތަށް ހަމަޖައްސާފަ ވަނީ އެ ވެހިކަލް މަގުމަތީގަ ނުބާއްވާ ގަރާޖަށް ވެއްދުމަށްޓަކާ. އެ ވެހިކަލް ރަޖިސްޓްރީ ކޮށްފަވާ ގަރާޖަށް ވެހިކަލް ނުވެއްދިގެން މި ކައުންސިލަށް އަންނަ ޝަކުވާ ވަރަށް ގިނަ. ގަރާޖު ކުރިމަތީ އެއްޗިހި ޕާކުކޮށްފަ ހުރެގެން މިކަމުގެ ހައްލެއްގެ ގޮތުން މިހާތަނަށް ކޮށްދެވޭ ކަމަކީ ސިޓީ ކައުންސިލަށް ގަރާޖު ކުރިމަތީގަ ޑަބަލް ލައިން، އެއީ ވެހިކަލް މަޑުކުރުން ވެސް މަނާ ނިޝާން، ޑަބަލް ލައިން ދެމުން. ނަމަވެސް އެ ޑަބަލް ލައިން މަތީ ވެސް ޕާކު ކުރޭ، އެކަން ތަންފީޒު ކުރަން ޖެހޭ މުއައްސަސާއަށް އެކަން ތަންފީޒެއް ނުކުރެވޭ. ވީމާ މިކަމަށް ހައްލެއް ހޯދާ ދިނުމުގެ ގޮތުން މި ކައުންސިލަށް އާމްދަނީ ލިބޭ ގޮތަށް މަހުކުލި ނަގާ މަގުތަކުން ދޫކޮށްފަވާ ޒޯންތަކެކޭ އެއްފަދައިން އެ ވެހިކަލްއެއް ރަޖިސްޓްރީ ކޮށްފަވާ ގަރާޖެއްގެ ކުރިމަތީގަ އެ ވެހިކަލްއެއް ބާއްވާނެ ޖާގަ މި ކައުންސިލަށް އަގު ނަގާ ގޮތަށް ހަމަޖައްސާ ދިނުމަށް އަޅުގަނޑު މިއަދު ހުށަހަޅަން ބޭނުން މިވަނީ. މިކަމުން އެފަރާތަށް ދާއިމީ ހައްލެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މިފަދަ ގަރާޖުތަކުން މި ކައުންސިލަށްވެސް މާލީ މަންފާވެސް ލިބިދެވޭނެ. މިހެން މިކަން ހަމަޖެހުނު ކަމުގަ ވިޔަސް އެ ވެހިކަލްއެއް ރަޖިސްޓްރީ ކޮށްފަވާ ގަރާޖަކީ ކޮންމެ ވަގުތެއްގަވެސް އެ ވެހިކަލްއެއް ވެއްދޭ ފަދަ ގޮތަކަށް އޮންނަން ޖެހޭނެ ތަނެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި މިކަން މި ކައުންސިލުން ބަލާ މޮނިޓަ ކުރަން ވެސް ޖެހޭނެ. މިގޮތަށް މި ކައުންސިލުން ބަލާ ބެލުމުގަ އެ ގަރާޖު ވެހިކަލް ނުވެއްދޭ ފަދަ ހާލަތެއް އޮވެއްޖެ ކަމަށް ވާނަމަ، އެ ވެހިކަލް ގަރާޖުގެ ކުރިމަތިން ސިޓީ ކައުންސިލުން ދޫކޮށްފަވާ ޒޯން ކެންސަލް ވެސް ކުރެވޭ ގޮތަށް އަޅުގަނޑު ބޭނުންވޭ އެބަ މިކަން ކައުންސިލްގެ ހުރިހާ މެމްބަރުންގެ ފަރާތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. އާދެ، ސައިފް. ޝުކުރިއްޔާ. މި އަޅުގަނޑު މި ދައްކަނީ މި މާލޭގެ މިހާރު ގަރާޖު، މިހާރު ގެއެއްގަ ހުރި ގަރާޖެއް، މިސާލަކަށް ބިލްޑިންއެއްގަ ހުރި ގަރާޖެއް. އެތާ ކުރިމަތީގަ އޮންނަ މި ހުސް ޖާގައިގަ ނޫނީ ގަރާޖަށް ވަންނަން އޮންނަ ޖާގައިގަ އެއްޗިހި ޕާކް ކުރާތީ އެ މައްސަލަ. ދެއްތޯ؟ އެހެންވީމަ އެކަމާ ގުޅިގެން އެ ތަން އަނެއްކާވެސް ކުއްޔަށް ދޭ ވާހަކަތޯ އަޅުގަނޑުމެން މި ދައްކަނީ، އެތަނުން ފީއެއް ނަގައިގެން ބަލަހައްޓާ ވާހަކަތޯ؟ އެހެން އެ ސާފުކޮށްދިނުން އެދެން. އެހެން ކަމަށް ވާ ނަމަ، އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ކުރީ ހަފްތާގަ އަޅުގަނޑުމެން ވާހަކަ ދެއްކީ އަޅުގަނޑުމެން މާލޭގެ މަގުމަތިން ޖާގަ ކަނޑައިގެން މި އެކަ ފާހަގަކޮށް ޑީމާކޭޓްކޮށް މިހާރު ކުއްޔަށް ދީފަ ހުރި ތަންތަން. އެތަންތަން ވެސް އަޅުގަނޑުމެންނަށް މިއުޅެނީ ނުބެލެހެއްޓިގެން. ވަރަށް ދަތި އަޅުގަނޑުމެން އަތަކުން ނެތް ޓޯ ވެހިކަލްއެއް. އަޅުގަނޑުމެންނަށް ފުލުހުންނަށް ދެންނެވިޔަސް އެބޭފުޅުންނަކަށް ވެސް އެޓެންޑެއް ވެސް ނުކުރެވޭ. އެހެން އޮތް ހާލަތެއްގަ އަނެއްކާ އަޅުގަނޑުމެން އިތުރު ކަމެއް ބޮލު އަޅައިފިއްޔާ އެއީ ކުރެވޭނެ ވަރު ކަމެއް ބާވައޭ. މާލޭ ގާތްގަނޑަކަށް ކޮންމެ ދެގޭ ތިންގޭގެ ދޭތެރޭގަ މިހިރީ ހަމަ މި ހަދާފަ މިހިރި ބިލްޑިންގްސްގަ ހަމަ ޕާކިންއެއް ގަރާޖެއް ލާފަ މިހިރީ ހަދާފަ. ދެން އަޅުގަނޑުމެން މި ޖާމިން ވަނީ ދޭށޭ ތިބޭފުޅުން ދެއްވާށޭ ފީއެއް. އަހަރުމެން އެންޝުއަރ ކުރާނަމޭ އެތަނަށް ކަލޭމެންނަށް ވަދެ ނިކުމެވޭ ގޮތް. އެކަމް އެ އިންޝުއަރެންސެއް ނުދެވޭނެ ނޫންތޯއޭ އަޅުގަނޑުމެން ހުދު އަޅުގަނޑުމެން ދޫކޮށްފަ ހުރި ޕާކިން ލޮޓްސް ވެސް ބަލަހައްޓަން ދައްޗޭ. ނެތޭ އެހާވަރަކަށް ރިސޯސްއެއް. ދެން ވާނެ ގޮތަކީ އަޅުގަނޑުމެން މީހުން އަތުން ފީ ނަގައިގެން އެހެން ކުރަން ވެފަ ބޭއްވީމަ އަޅުގަނޑުމެން އެކަމަށް ޖާމިން ވާންޖެހޭނެ. އެޓްލީސްޓް މިހާރު ގަރާޖެއް ކުރިމަތީ ޕާކް ކުރީމަ އެއީ ޓްރެފިކްގެ ގަވާއިދާ ހިލާފަށް ކުރާ ކަމެއް. އެހެން އަދި ފުލުހުން އެޓެންޑް ނުވިޔަސް ވިޔަސް، މިސާލަކަށް ކެޕޭސިޓީ ހުންނަ ގޮތުން އެޓެންޑް ނުވެވޭ ފަހަރުވެސް ދޭ. އެހެންވެސް ވިޔަސް ނުވިޔަސް އެއީ ގަވާއިދާ ހިލާފު ކަމެއް. އެކަން ހުއްޓުވޭނެ މަގެއް އެބަ މިހާރު. އަޅުގަނޑުމެން ފީ ނަގާފަ އެކަމާ ހަވާލުވެއްޖިއްޔާ އަޅުގަނޑު ހިތަށް އަރަނީ ކިހާވަރަކުން ދާނެ ބާއޭ، ބެލެހެއްޓޭނެ ބާއޭ، އެވަރު ކަމެއް ބޮލު އަޅަން ވެދާނެ ބާއޭ. އަޅުގަނޑުމެން އަތުގަ މި ޓޯ ވެހިކަލެއް ވެސް ނެތިގެންނޭ މި އުޅެނީ. ކްލޭމްޕް ލޮކް އަޅުވާނެ، ފުރޮޅުގަ އަޅުވާނެ ނެތިގެންނޭ މި އުޅެނީ. އެއީ އެހެން އަޅުގަނޑު ހިތަށް އަރަނީ. ޝުކުރިއްޔާ. ޒަމީރު ކުޑަކޮށް އޮޅުންފިލުވާ ދެއްވުން ދެން ސައިފްގެ ސުވާލުގެ ޖަވާބު. އާދެ، މަގުމަތިން އަޅުގަނޑުމެން ދޫކޮށްފަ ހުރި ޕާކިން ސްލޮޓްތައް ބެލެހެއްޓުމުން ހުރި ދަތިތަކުގެ ވާހަކަ ޝައިފް ދެއްކެވި، އަޅުގަނޑު އެކަމަށް ހަމަ ތާއީދު. އެކަމަކު އެޔާ މިކަމާ ވަރަށް ބޮޑު ތަފާތެއް އެބަހުރި. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ގަރާޖު ކުރިމަތީގަ ބޮޑު ދަގަނޑުގަނޑެއް ބާއްވައިގެން ވިޔަސް އެމީހުން އެތަން ކޮންޓްރޯލް ކުރޭ އެބަ. އޭގެ ބަދަލުގަ އެ ދަގަނޑުގަނޑު ވެސް އެތަނުން ނެގި، އެތަނަކު ޒޯނެއް ކުރެހި، އެތާނގަ ނަންބަރު ޖެހި، އެކަމުން އެ ވެހިކަލްގެ ވެރިފަރާތަށް ވެސް ފަސޭހަވެ، އަދި އޭގެން ހަމަ ސިޓީ ކައުންސިލަށް ވެސް މަންފާ ލިބިގެން ދޭ. ދެން ހަމަ މީ ވަރަށް އަޅުގަނޑުގެ އަމިއްލަ ހިޔާލަކަށް ހުށައެޅި ހުށައެޅުމެއް ނޫން. މި ހަމަ ގަރާޖުތަކަށް ކާރު ރަޖިސްޓްރީކޮށްގެން ކާރު ވައްދަން ބޭނުންވާ ނުވެއްދިގެން އުޅޭ އެތައް ބައެއްގެ ޝަކުވާއެއް އަޅުގަނޑު މި ހުށައަޅަނީ އެބޭފުޅުންގެ ހިޔާލާ އެއްކޮށް. ތިމަންނަމެންނަށް މި ތިމަންނަމެންގެ ގަރާޖު ދައްކާގެން ނޫނީ ވެހިކަލް ރަޖިސްޓްރީއެއް ނުކުރެވޭ. އެކަމަ ތިމަންނައަކަށް ވެހިކަލް ވެއްދޭކަށް ނެތޭ. ތިމަންނަ ހަމަ ދުއްވަ ދުއްވާ އޮންނަނިއްޔޭ. އެހެންވީމަ ތިމަންނަމެންނަށް ތިމަންނަމެންގެ ގަރާޖު ދޮރުމަތިން އެ ތަންކޮޅު ތިމަންނަމެންނަށް މަހު ކުއްޔަކަށް ސިޓީ ކައުންސިލުން މި ފީ ދައްކާ ގޮތަށް ދީފި ކަމަށް ވެއްޖާ ތިމަންނަމެންނަށް އެތަން ބަލަހައްޓަން ފަސޭހަ ވެސް ވާނެޔޭ. އެ ތިމަންނަމެން އަމިއްލައަށް ވެސް އެތަން ބަލަހައްޓަން ފަސޭހަ ވާނެ. އެހެންވީމަ، އެއީ އަޅުގަނޑުގެ އަމިއްލަ ހުށައެޅުމެއް ނޫން މީކީ. މި ހަމަ ކާރު ރަޖިސްޓްރީ، މާލޭގަ ރަޖިސްޓްރީކޮށްފަ ހުރި ގަރާޖުތަކުގެ އެ ކާރު ގެޔަށް ވައްދަން ބޭނުންވާ ނުވެއްދިގެން އުޅޭ ބައެއްގެ ޝަކުވާ އަޅުގަނޑު މި ހުށައެޅީ. އިނގޭތޯ؟ ރަމީޒް. ޝުކުރިއްޔާ. މި ޒަމީރުގެ މި އެ ހުށައެޅުމަށް އަޅުގަނޑުމެން މިއޮތީ 28 ފެބްރުއަރީ 2022ގަ ގެޒެޓްކޮށްފަ، ގަރާޖު އަދި ގުދަންތައް ކުރިމަތީގަ ބަހައްޓާފަ ހުންނަ ޕެލެޓްތައް ނަގާ، އެބޭފުޅުން ސިޓީ ލީމާ، އެބޭފުޅުންނަށް އެތާ ކުރިމަތީގަ ހަމަ އެ އުސޫލުން ޕާކް ކުރެވޭނެ އުސޫލެއް އަޅުގަނޑުމެން މިއަހަރުގެ ކުރީކޮޅު މިއޮތީ ގެޒެޓް ކޮށްފަ. އެހެންވީމަ އެކަމަށް ހައްލު މާ ކުރިން އޮތީ ގެނެވިފަ ވާހަކަ އަޅުގަނޑު ދަންނަވާލުމެއް. މި އަޅުގަނޑުމެން މީނީ މިއަހަރުގެ ފެބްރުއަރީ މަހުގެ 28 ވަނަ ދުވަހު ގެޒެޓް ކޮށްފަ މި ޒަމީރު ހުށަހަޅާފައި މައްސަލައެއް. އެހެންވީމަ މިހާރު ވެސް ހަމަ މި އާއްމު ހިދުމަތާ ބެހޭ ބައެއް ސިޓީ ލާގެން މިކަން ކުރިއަށް ގެންދެވޭނެ ވާހަކަ ދަންނަވާލަން އަޅުގަނޑު މި ފުރުސަތު ބޭނުންކޮށްލީ. އާދެ، އާދެ. މީގެ މަތީ މާލެ ސިޓީގެ ޕާކިން ޒޯންތަކުން އަގު ނަގައިގެން އެއްގަމު އުޅަނދު ޕާކް ކުރުން، ޕާކިން ޖާގަ ދިނުމުގެ އުސޫލު. އޯކޭ، އޯކޭ. އާދެ، މި މަރިޔަމް ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މިހާރުވެސް މި ގޭގެ ހަދާއިރުގަ އެބަ ހުރޭ މި ވަކި ކަމަކަށް ބޭނުންކުރަން، ވާހަކައަކީ ވެހިކަލްއެއް ބާއްވާ ކަމަށް ވަންޏާމު ޖާގަ ކަނޑައެޅިފަ. އެހެންވީމަ މިހާރު މި އަޅުގަނޑުމެން މި ގެންނަ ބަދަލުން އެކަން މި ބަދަލުކޮށްލެވެނީ އޭނަ ގޭގަ ރަޖިސްޓްރީ ކުރި ގަރާޖުގެ ބޭނުން މި ދަނީ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެންފޯސް ކުރަންވީ އެ ގެޔަށް އެ ގަރާޖަށް ވަދެވޭނެ ގޮތެއް ހަމަޖެއްސޭތޯ. މިހެން މިކަން ކުރީމަ އަނެއްކާވެސް މަގުމަތި މި ތޮއްޖެހި ބިޒީ ވަނީ. އެކަން ފާހަގަކޮށްލަން. ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުވެސް ސައިފް ދެންނެވި ވާހަކަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އެބުނާހެން ދެން އަނެއްކާ އިތުރު ކަންތައްތަކެއް ބޮޑު، މިހާރު އެއޮތީ ހުރިހާ އެއްޗެއް ގެޒެޓްކޮށް ނިމި ހުރިހާ ކަމެއް ހަމަޔަކަށް އެޅިފަ އަނެއްފަހަރު އެ އެއްޗިހިތައް ނަގާ ކުއްޔަށް ދީ ދެން ބޮޑު ސަކަރާތަކަށް ނުވާނެ އެތައް ބައެއްގެ ނަފްރަތާ ރުޅިވެރިކަމާ އަނެއްކާވެސް ބުނާނެ ސިޓީ ކައުންސިލް ކޮންމެ ކަމެއް މަގުމަތީ ކުނި ގިނަވާއިރު ވެސް ސިޓީ ކައުންސިލް. އެކަމް ވެމްކޯ އެކަމާ ވެސް ހުރިހާ އަޅުގަނޑުގެ ދާއިރާ މީހުން ވެސް އަޅުގަނޑަށް ގުޅާ މުއިއްޒަށް ބަވާނީ، އަޅުގަނޑަށް ބަވާނީ، ކަލޭމެން މި މަގުމަތީ ސާފެއް ނުކުރާ. އަހަރުމެން ވެމްކޯގެ މައްސަލައެކޭ ސިޓީ ކައުންސިލް މައްސަލައެއް ނޫނޭ. ހަމަ އެގޮތަށް ތި ގަރާޖްތަކާއި ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ އަޑިން އަންނަ ހުރިހާ ކަންތައްތައް އެމީހުންނެއް ނޫންތޯ އެ ހަދަނީ. ސިޓީ ކައުންސިލް ބޮލުގަ ހުރިހާ ބަދުނާމާ ހުރިހާ ކަންތައްތަކެއް އަޅުވާކަށް ތިބި ބައެއް ނޫން. އެހެން އެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ މޭޔަރ. ސުޖާ. ޝުކުރިއްޔާ މޭޔަރ. މި ވަރަށް ބޮޑަށް ތާއީދު ކުރެވޭ. ދެން އޭގެ ހައްލެއް އޮތްކަމަށް މި އެޗްޕީބީގެ ފަރާތުން މި ރަމީޒް ކައުންސިލަރ އެބަ ވިދާޅުވޭ. މި އަޅުންމެން މިތާގަ މި ދެކެވޭ ވާހަކަތަކަކީ މި މާލެ ސިޓީގަ ހާއްސަކޮށް ތޮއްޖެހިފަ މިވާ މިކަހަލަ ސިޓީތަކުގަ އޮތް އެންމެ ބޮޑު މައްސަލަ. މާލެ ސިޓީ ކައުންސިލަށް މިކަން ހައްލު ނުކުރެވިގެން މިއުޅެނީ ސަރުކާރުން މިއަށް ދުއްޕާން ކުރާތީ. އަޅުން ގަބޫލުކުރާ ގޮތުގަ ލާމަރުކަޒީ ގާނޫނު އޭގެ ޒާތުގަ ނުހިނގާ، ހިނގަން ހިންގުވަން ސަރުކާރުން އެއްބާރުލުން ދީ މަސައްކަތް ކުރާނަމަ، މީ ވަރަށް ފަސޭހަ ކުރެވޭނެ ކަމެއް. ގާނޫނުގަ ވަރަށް ސާފުކޮށް އެބަ ބަޔާން ކުރޭ، މާލޭގެ މަގުތަކުން ގަ ދުއްވާ ވެހިކަލްތަކުގެ ފީއަކީ ސިޓީ ކައުންސިލަށް ލިބެން ޖެހޭ އެއްޗެކޭ. އެބަ ވަރަށް ސާފުކޮށް އެބަ ވިދާޅުވޭ. އަޅުގަނޑު މި މުއާމަލާތް ހިންގާފިން މިހާރު ތަލިން ކުޅުހިކެން ދެކަ މި ޓްރާންސްޕޯޓް މިނިސްޓަރާ ވެސް އަޅުގަނޑަށް ވާހަކަ ދެކެވިއްޖެ. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ޑެޕިއުޓީ މޭޔަރަށް ވެސް މި ވާހަކަ ދެކެވިފަ އޮންނާނީ. އަޅުގަނޑުމެންނަށް މި ކައުންސިލަށް މިއުޅެނީ މާލޭގަ ގްރޭޓާ މާލެ އޭރިއާގަ ދުއްވާ ވެހިކަލް ތަހުގަ އަދަދު ނޭނގިގެން ސަރުކާރުން ނުދީގެން މިއުޅެނީ. ކިހިނެއްތޯ އަޅުންމެން މި ފީ ނަގާނީ؟ އެޓްލީސްޓް އަޅުންމެންނަށް ޓޯ ވެހިކަލް ވެސް ގަނެވޭނެ މާލޭގަ މި ގަވާއިދާ ހިލާފަށް މި ޕާކްކޮށްފަ ހުންނަ ވެހިކަލް. އެކަމު ޓޯ ވެހިކަލް ގަންނަން ވެސް ހުންނަ ލާރިކޮޅު ސަރުކާރުން ހިފަހައްޓަން އުޅެންޏާ ކިހިނެއްތޯ އަޅުންމެން މިކަން ކުރަނީ؟ ކުރިން ދުވަހު މިނިސްޓަރ އަމީރު ވިދާޅުވެފަ އޮތްކަމަށް ނުވަތަ މިނިސްޓްރީ އޮފް ފިނޭންސް ވިދާޅުވެފަ އޮތްކަމަށް ސިޓީ ކައުންސިލަށް ދޭނެ އެއްވެސް ފައިސާއެއް ނެތޭ. ނޫން، އެއީ ދޮގު، ކަނޑައެޅިގެން ދޮގު އެއީ. އަޅުގަނޑުމެންނަށް ދީފަ އޮތީ ބްލޮކް ގްރާންޓުން ދެއްވަންޖެހޭ ފައިސާ. އެއީ ހަމައެކަނި ސިޓީ ކައުންސިލް މުވައްޒަފުންގެ މުސާރަ ދީ ކަރަންޓު ބިލާ ފެން ބިލް ދައްކާ ލާރި. އިތުރު ފައިސާއެއް މި ކައުންސިލަކަށް ނުދޭ. މާލޭގެ މަގުތަކުގަ ދުއްވާ ވެހިކަލްތަކުގެ ފީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން އެއް ކުއާޓާ ނޫން ދެވަނަ ކުއާޓާގެ ފައިސާ އަދިވެސް ހިފަހައްޓާފަ ހުރީ ސަރުކާރުން. އެހެންވީމަ، މިކަމޭ އަޅުގަނޑުމެން ކުރަންވީ. މިކަން ސަރުކާރުން ކޮށްދިނީމަ މި ހުރިހާ ހައްލުތަކެއް މިތަނަށް ލިބިގެންދާނެ. މި ދަންނަވަނީ ގާތްގަނޑަކަށް ކުއާޓާއަކުން 23 ވަރަކަށް މިލިއަން ރުފިޔާގެ ވާހަކަ މި ދަންނަވަނީ. ކީއްވެންތޯ އަޅުގަނޑުމެންނަށް މިތަނަށް ވެހިކަލް ނުގަނެވެންވީ؟ ގަނެވޭނެ އިނގޭތޯ. އެކަމް މި ފައިސާ އަޅުގަނޑުމެން އާދޭސްކޮށް ސަރުކާރަށް މި ދަންނަވަނީ، އަޅުގަނޑުމެން ބަލަހައްޓަން ޖެހޭ ކަމެއްގެ ބާރު ކީއްވެގެންތޯ މި ކައުންސިލަށް ނުދީ ތި އުޅެނީ؟ މީއެއްނޫންތޯ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ޖެހޭ ކަމަކީ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމަކީ. މިހާރު އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން ކައުންސިލަރ ނާޒިމާ ވިދާޅުވި ގޮތަށް، ގަރާޖަކަށް ކާރެއް ރަޖިސްޓްރީ މި ކޮށްދެނީ ގަރާޖެއް ދެއްކީމަ. ދެން އަނެއްކާވެސް އެ ކާރަށް އެހެން ތަނެއްގެ ކުރިމަތިން ފައިސާ ނެގޭ ގޮތް އޮތުމަކީ އެއީ އަނެއްކާ ޑަބަލް ޓެކްސް ނެގުން ކަހަލަ ކަމެއް މީ އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑުމެން މީގަ ވިސްނަންވީ، އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން، އަޅުގަނޑުމެން ހުރިހާ ކައުންސިލަރުން ވެސް، ރައްޔިތުން ވެސް ގަބޫލު ކުރަންވީ، ސިޓީ ކައުންސިލަށް މިއުޅެނީ ފައިސާ ލިބޭނެ ނުވަތަ މާލޭގެ ރައްޔިތުންގެ ބިންތަކުން ލިބެންޖެހޭ ފައިސާ މާލޭގެ ރައްޔިތުންގެ އެކައުންޓަށް ނުވަދެގެން މިއުޅެނީ. ސަރުކާރަށް ނުވައްދަދީގެން މިއުޅެނީ. ހުއްޓުވައިގެން މިއުޅެނީ. އެހެންވީމަ، މީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ކަންބޮޑުވާ މައްސަލައެއް ހަގީގަތުގަ. މިގޮތަށް މިކަން ކުރާ މާލޭގެ މަގުތައް ލައިނު ދަމަން އެބަޖެހޭ ސިޓީ ކައުންސިލުން. ކުލަ ގެންނަން އެބަޖެހޭ ސިޓީ ކައުންސިލުން. ލާރި ދީގެނެއް ނުވޭ. މަގުތައް ބެލެހެއްޓުމަކީ، މަގުތައް ލައިޓު ޖެހުމަކީ ސިޓީ ކައުންސިލްގެ ޒިންމާ. މަގުތައް ކުރިކަހަން ސިޓީ ކައުންސިލްގެ އާމްދަނީ އެކައުންޓުން އެބަ ވެމްކޯއަށް ފައިސާ ދޭ. އެކަމު މާލޭގެ މަގުތަކުގަ ދުއްވާ ފީއަކީ ސިޓީ ކައުންސިލަށް ލިބެއްޖެ އާމްދަނީއެއް ކަމަށް ބަލާއިރު، މި ފައިސާ ދޭން ސަރުކާރުން އެބަ ދެކޮޅު ހަދާ. ކިހިނެއް އެހެންވީމަ ކާނުތައް ސާފު ކުރަނީ މާލެ ސިޓީ ކައުންސިލުން. އަޅުގަނޑު ހަނދާންވާ ގޮތުން ކޮންމެ ދުވަހަކުވެސް ކޮންމެ ސަވަރެއްގަ އަޅުގަނޑުމެންގެ އާންމު ހިދުމަތްތަކާ ބެހޭ ބައިން އުޅޭނެ މި އުދައިތަކާ ފަކީރާތައް ހިފައިގެން މި ކާނުތައް ކުނިކަހަން. މިއަކީ ކުރަން ޖެހޭ ކަމެއް. އެކަމު މާލޭގެ މަގުތަކުން ލިބޭ ފައިސާ ނުވަތަ މަގުތަކު ދުއްވާތީ ނަގާ ކުލި ފީ އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. މީނުންތޯ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ވާހަކަޔަކީ؟ މީނުންތޯ ސަރުކާރުން މި އަޅައިގެން އުޅޭ ހުރަހަކީ؟ މީނުންތޯ މާލޭގެ ރައްޔިތުންނަށް ލިބެންޖެހޭ ފައިސާ އަޅުގަނޑުމެންނަށް މި ސަރުކާރުން ހިފަހައްޓަން ދުއްޕާން ކުރާ ކަމަކީ؟ މާލޭގެ ދިމާވެފަ އޮތް އެންމެ ބޮޑު މައްސަލަޔަކީ ޕާކިންގެ މައްސަލަ. މީ މިއަދު ދިމާވެގެން އުޅޭ މައްސަލައެއް ނޫން. ވޭތުވެދިޔަ ތާރީހުތަކުގެ ވެރިކަން ތަކުން ފުރޮޅެމުން ފުރޮޅެމުން މަތިވަމުން އައިސް އޮތް މައްސަލައެއް މީ. ސަރުކާރުން ހަމަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ޓްރާންސްޕޯޓް ކޮމިޓީގަ އަޅުގަނޑު މަސައްކަތް ކުރިއިރު، ސަރުކާރުން އައި މިކަމާ ބެހޭ ގޮތުން ޕޭޕަރެއް. އަޅުގަނޑުމެންގެ ހިޔާލު ވެސް އަޅުގަނޑު ކޮމެންޓު ވެސް ކުރިން އަޅުގަނޑުމެން. އެކަމް އަޅުގަނޑުމެންގެ ކޮމެންޓެއް އެބަ ހިނގާތަ؟ ސަރުކާރަކުން ބަލައެއްވެސް ނުދީ އިނގޭތޯ. ކޮންޖެޝަން ފީ ގަނޑުކޮށް، ވެހިކަލް އެތެރެކުރާ ގަނޑުކޮށް ނަގާ ގޮތަށް ސަރުކާރުން ހުށަހެޅީމަ މާލެ ސިޓީ ކައުންސިލުން ދެކޮޅު ހެދިން އަޅުގަނޑުމެން އެއާ. އެއީ ކޮންޖެޝަން ފީއަކީ ދުނިޔޭގެ އެއްވެސް ޤައުމެއްގަ ގަނޑުކޮށް އަޕްފްރޮންޓްކޮށް ނަގާ އެއްޗެއް ނޫން. އެއީ ކޮންޖެޝަން ވާ ސަރަހައްދަކަށް ވަންނައިރު ނަގާ އެއްޗެއް. އެކަމު ސަރުކާރުން ހަމަ އަދިވެސް ހުއްޓުވާކަށް ނޫޅޭ އެތެރެވުން، އެތެރެވުން ހުއްޓުވާކަށް ނޫޅޭ. އެކަމު ވެހިކަލް އެތެރެކުރުން އޯކޭ، ވެހިކަލް އެތެރެ ކުރަންވީ. ހަމަ އެއާއެކު އެކީގަ ޕާކިން އެޅޭނެ ނިޒާމް ވެސް ފަހިކޮށްދޭންވީނުތޯ. އަޅުގަނޑު ދާއިރާގަ މޭޔަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ، ސިޓީ ކައުންސިލް މެމްބަރުންނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ، މި ކައުންސިލް ދައުރުގެ ފުރަތަމަ ކޮޅު ހުޅުމާލޭގަ އަޅުގަނޑުމެންނަށް ކުރީގެ ދައުރުގަ މޭޔަރ ޝިފާގެ ދައުރުގަ މި ކައުންސިލުން ވާހަކަ ދައްކަން ހޯދާފަ އޮތީ އެޗްޑީސީން ބިމެއް، 40އަކަށް ހާސް އަކަފުޓުގެ ބިމެއް. އަޅުގަނޑުމެން އެދުނީ އެ ބިން އަޅުގަނޑުމެންނަށް ދޭށޭ އަޅުގަނޑުމެން ޕާކިން ތަރައްގީ ކުރަން. ސަރުކާރު ނުދިނޭ އިނގޭތޯ. ނުދިނީ ހަމަ ގަސްތުގަ ނުދިނީ. މިއަދު ބައްލަވާ، ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކަށް އެއޮތް ދެނީ ބަސް ވައްދަން. ހަމަ އެނޫން ތަނެއްވެސް ދެވޭނެއްނޫންތޯ؟ ހަމަ އަޅުގަނޑުމެން އެތަނުގަ ހަތަރު ބުރީގެ ޕާކިންއެއް އަޅާ މާލޭގަ އޮތްނަމަ އޮތްހާ ހުރިހާ ޓެކްސީތައް އެތަނުގަ އެއް ފްލޯގަ ބޭއްވޭނެ ވަރަށް އަޅުގަނޑުމެން ޖާގަ ހަދާފަ ކުރަހާފަ ދެއްކިން. ނުލިބުނު. މި ފުރުސަތެއްވެސް ނުދެއްވި. އަޅުގަނޑުމެންގެ އަމިއްލަ ފައިސާއިން އަޅުގަނޑުމެން އިންވެސްޓްކޮށްގެން ލޯނު ހޯދަން މާލޭގެ ރައްޔިތުންނަށް މިކަން ހައްލުކޮށްދޭން ސިޓީ ކައުންސިލުން ތައްޔާރަށޭ މިއޮތީ ބުނީމަ ސަރުކާރުން ހަމަ އިޖާބަވެސް ނުދިނޭ އިނގޭތޯ. އެކަމް އަޅުގަނޑުމެން އެދުނީ މާ ބޮޑު ކަމެއް ނޫނޭ. އެ މުއްދަތު 2 އަހަރަށް މޭޔަރ ޝިފާގެ ދައުރުގަ ހޯދާފަ އޮތް ބިން ދިނީ އޮތީ 2 އަހަރަށް ދެއްވާފަ. އަޅުގަނޑުމެން އެދުނީ 50 އަހަރަށް އެ ބަދަލުކޮށްލަދޭށޭ. އެވަރު ނުކޮށްދިނޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ތިކަން ވާނެ. އަނެއްކޮޅުން ވިދާޅުވަނީ ނުވާނެ. މި ސަރުކާރު ހިނގާ ގޮތެއްވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެންވީމަ، ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް ކަންކަން ކުރެވޭނެ، ކަންކަން ކުރެވޭނެ ގޮތް ސަރުކާރުން ފަހިކޮށްދިނީމަ، ގާނޫނުގަ ލިޔެފަ ދިނަކަސް އަދި ކަންކަމެއް ނުކުރެވޭނެ. އޭގެ ބާރާ ފައިސާ ލިބޭނެ ގޮތްގޮތާ ހުރިހާ އެއްޗެއް ފައިސާ ލިބޭނެ މަގު އެބަ ފަހިކޮށްދީފަ، ލިބޭ ފައިސާ ހިފަހައްޓަން މި ތިބެނީ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިއަށް އޮތް ހައްލަކީ، މާލޭގެ މަގުތަކުން ނަގާ ވެހިކަލް ފީ، ނުވަތަ ވެހިކަލްތަކުން ދައްކާ ފީ، ސިޓީ ކައުންސިލަށް ލިބޭ ގޮތް ހަދަންވީ. އޭރަށް ހައްލުވި މިކަން. އޭރަށް ހައްލުވި. އެނޫން އެއްވެސް ހައްލެއް އަޅުމެންނަކަށް ޕާކިން ހެޔޮ މަތިމައްޗަށް ދެބުރިއަށް ޕާކިން ހަދާފަ މަގުތަކުން ކަނޑާފަ ނެގިޔަސް އަޅުމެންނަކަށް މި ހައްލެއް ނުލިބޭނެ. ނުލިބޭނެ މިކަން ކުރަން ބަލަހައްޓަން ތިބޭ މީހުންނަށް މީގެ ފައިސާ ނުލިބޭހާ ހިނދަކު. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޑެޕިއުޓީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. ހަގީގަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވި ގިނަ ކަންކަން ކައުންސިލަރ އިބްރާހިމް ޝުޖާ އެ ފާހަގަކުރި އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދުކުރާ ވާހަކަތަކެއް އެ ދެއްކި. ހަގީގަތަކީ މާލޭގެ މަގުތަކުގެ ޕާކްކޮށްފަ މިހުންނަ ވެހިކަލްތަކަށް ލުއި ލިބިގެން މި އަންނަ ހައްލު މި ސިޓީ ކައުންސިލުން ސަރުކާރަށް ދައްކަން ވެސް ދެއްކި. އެ ހައްލަކީ ދެންމެ ޝުޖާ އެ ފާހަގަ ކުރެއްވި އަޅުމެންގެ ދައުރުގެ ފުރަތަމަ ކޮޅުގަ މި ހުޅުމާލެއިން އަޅުމެންނަށް ލިބުނު 45,000 އަކަފޫޓުގެ ބިމުގަ އަޅުމެން ހަތަރު ބުރިއަށް ޕާކިން ހަދާ 1890 ކާރު އެތާގަ ޖެހޭނެ ގޮތަށް ކުރަހާފަ އަޅުމެން ޕޮލިހުންނާއެކީގަ މަޝްވަރާކޮށް ކުރަހާފަ އަޅުމެން ދެއްކިން ސަރުކާރަށް 1890 ކާރު އެތާގަ ޖެހިއްޖެ ކަމަށް ވަންޏާ މާލޭގެ މަގުތަކަށް ވަރަށް ބޮޑަށް ލުއި ލިބިގެން ދާއިރުގަ ހަގީގަތުގަ ގަރާޖު ގޮތުގަ ނަގާފަ ހުރި ތަންތަނުގަ އެބޭފުޅެއްގެ ވެހިކަލް ހަމަ އަރާމުގަ ބޭއްވޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދޭ. އިނގޭތޯ؟ އެހެން ނަމަވެސް، ދުވާލަކަށް 45 ވެހިކަލް ޓްރާންސްޕޯޓް މިނިސްޓްރީން އެބަ ރަޖިސްޓްރީ ކޮށްދޭ. ދުވާލަކަށް 45 ވެހިކަލް ޓްރާންސްޕޯޓުން ރަޖިސްޓްރީ ކޮށްދޭ ކަމަށް ވަންޏާ، ސިޓީ ކައުންސިލުން ކިތަންމެ މަސައްކަތެއް ކުރި ކަމުގަ ވިޔަސް، ސިޓީ ކައުންސިލަށް ކުރިއެރުމެއް ލިބޭނެތޯއޭ އަޅުގަނޑުގެ ސުވާލަކީ. އަޑުއައްސަވަން ތިއްބެވި ހަމަ މާލޭގެ ރައްޔިތުން މިތިބީ. އަޅުގަނޑުމެން ކިތަން ވަރަކަށް މަސައްކަތް ކުރިޔަސް ދުވާލަކަށް 45 ވެހިކަލް ރަޖިސްޓްރީ ކުރާ ކަމަށް ވަންޏާމު މާލޭ މަގުމައްޗަކަށް ލުޔެއް ނުލިބޭ. މާލޭ މަގުމައްޗަކަށް ލުޔެއް ނުލިބޭ. މި ސިޓީ ކައުންސިލަށް މިއުޅެނީ ޕާކިން ބިލްޑިންއެއް ހަދާލާނެ ގޮތްވެސް ސަރުކާރުން ހަދާ ނުދީގެން. ޕާކިން ބިލްޑިންއެއް ހަދާގެން އެ ޕާކިން ބިލްޑިންގަ އަޅުމެންނަށް އެކަށީގެންވާ ބިމެއް ނުދޭ. އަޅުމެންނަށް އެކަށީގެންވާ ބިމެއް ހުޅުމާލެ ސަރަހައްދުން ދޭން އަޅުމެން އެދިއްޖަން އެތައް ފަހަރަކު. އަޅުމެންނަށް އެކަށީގެންވާ ބިމެއް މާލެ ސަރަހައްދުން ދޭން އަޅުމެން އެދިއްޖަން އެތައް ފަހަރަކު. އަޅުމެން އެދިއްޖާ މިހާރު ސަރުކާރުން ތަރައްގީ ކުރާ އެއްވެސް އިމާރާތެއްގެ ކަމަށް ވަންޏާ ތިރީގަ ޕާކިން ހިމެނޭހެން އެކަން ކުރާށޭ. އެންމެ ފަހުން އަޅުގަނޑު ހަނދާން ވޭ މިހާރު އަނެއް ސަރުކާރު މުވައްޒަފުންގެ ނާދީ ސަރަހައްދުގެ ހަދާ މި ފްލެޓު އިނގޭތޯ، އަދި އޯޑިއޯން ސަރަހައްދުގަ ހަދާ ފްލެޓުގަ އެކަށީގެންވާ ވަރަށް ޕާކިން ނެތިގެން އަޅުގަނޑު ކައިރީގަ ސީދާ މޭޔަރ ބުނެގެން އަޅުގަނޑު ޕްލޭނިންއަށް ދެންނެވިން މި ކުރެހުން ތިޔަބޭފުޅުން ފާސްކުރައްވާ އިރުގަ މިއަށް އަނެއް ކޮންސިޑާ ކުރައްވައްޗޭ. އެކަމުގަ ހަމަ އިންގޮތަށް އެބޭފުޅުން ފާސްކުރެއްވި. އިންގޮތަށް ފާސްކުރެއްވި. ވިސްނާ ބައްލަވާ މި ސޯސަން މަގާ އެ ސަރަހައްދު އަޅުގަނޑު ހިތުން ކައުންސިލަރ ނިޒްލީގެ ދާއިރާއެއް އިނގޭތޯ. އެ ސަރަހައްދު އިތުރަށް ކޮންޖެސްޓް ވެގެން ނޫންތޯ ދާނީ، އެއޮށް ބޮޑު އިމާރާތް އެތާގަ އަޅައިގެން ދާއިރު އެތަނުގަ ދިރިއުޅޭ ހުރިހާ އެންމެގެ ޕާކިން އެތަނަށް އައިއްސަ ކޮންޖެސްޓް ވާއިރުގަ. އެކަމަކު އެ އިމާރާތުގަ އަނެއް ބޭސްމެންޓާ އެ އިމާރާތުގެ ގްރައުންޑް ފްލޯއަކީ ޕާކިންއަށް ހާއްސަ ކުރެވޭ، އެތާގަ ދިރިއުޅޭ މީހުންނަށް ޕާކިންއަށް ހާއްސަ ކުރެވޭ ތަނެއްގެ ގޮތުގަ ހެދި ނަމަކަށް އެކަމެއް ނުވިސް. ކައުންސިލުން އެބަ ބުނޭ ބަރާބަރަށް މިކަން މިގޮތަށް ކުރާށެކޭ. އެކަމަކު އެކަން ކުރާކަށް ސަރުކާރުން އެއްބާރުލުން ނުދޭ ކަމަށްވަންޏާ ކިހިނެއްތޯ އެކަން ކުރާނީ؟ ކައުންސިލަށް ލިބެންޖެހޭ އާމްދަނީ ހިފަހައްޓާފަނީ ކައުންސިލުން ކުރަންޖެހޭ ކަންކަން. އެކަމަކު މާލޭ މަގަކުން ކާނެއް ހަލާކުވާއިރަށް ކައުންސިލާ ދިމާއަށް ހެއްދެވި ނެހެއްދެވިއެއް ގޮވާ އެކަން އެ ކާނު ރަނގަޅު ކުރަން ބޭނުންވާ ކާނުތައް ހަދަން ފައިސާއެއް މި ކައުންސިލަކަށް ނުދޭ. ފައިސާ މި ކައުންސިލަކަށް ނުދޭ. މަގުތައް ހަލާކުވެފަ އެހެރީ މަގުތައް މަރާމާތު ކުރުމަށް ބޭނުންވާ ގަލެއް ގަންނާކަށް ފައިސާއެއް މި ކައުންސިލަކަށް ނުދޭ. ރައްޔިތުންނަށް އެބަ ސާފުވާންޖެ މި ވާނުވާ. ކައުންސިލް ބޮލަށް ހުރިހާ އެއްޗަކަށް ފޫޅު ކަނޑާލާފަ، ކައުންސިލް ބަދުނާމު ކޮށްފަ، ދައުލަތަކަށް މިއަކުންނެއް ނުރެކެވޭނެ، ސަރުކާރަކަށް މިއަކުން ނުރެކެވޭނެ. ހަގީގަތަކީ މި ކައުންސިލްގަ މިހާރު އިންތިހާބުވެފަ ތިބި ހުރިހާ ކައުންސިލަރުންނަކީ އެބޭފުޅުންގެ ލަޔާގަތާ ގާބިލުކަން ތަންދިން އެންމެ މަތީ ދަރަޖާގަ މާލޭ ރައްޔިތުންނަށް ހައްލު ހޯދަދޭން މަސައްކަތް ރެޔާ ދުވާލު ކުރާ މީހުން. އެކަން ކުރާކަށް މި ކައުންސިލަށް ވަޑައިގެން ސަރުކާރު ބޭފުޅުން އިށީނީމަ ފެންނާނެ މިތާ ކުރަމުންދާ މަސައްކަތާ މިތާ މިހާތަނަށް އެކަންކަމަށް ކޮށްފަ ހުރި މަސައްކަތް. އެހެން ނަމަވެސް ހަގީގަތަކީ ހުރިހާ ކަމަކަށް ހައްލު ނުލިބޭ. އަޅުގަނޑު ކައުންސިލަރ ޒަމީރު ހުށަހެޅި މައްސަލާގަ ދަންނަވާލަން އޮތީ، ހަގީގަތަކީ މާލޭގެ 10 ބުރި އިމާރާތެއް އަޅާ ނިންމާފަ ހުންނައިރު، އެ 10 ބުރި އިމާރާތުގަ ޒަމީރު ގާތްގަނޑަކަށް 20އަކަށް އެޕާޓްމަންޓް އެބަހުރި. ކޮންމެ އެޕާޓްމަންޓެއްގަ އެބަ ދިރިއުޅޭ ގާތްގަނޑަކަށް އަށްވަރަކަށް ބޭފުޅުން. ކޮންމެ މީހަކަށް ސައިކަލެއް އެބަހުރި. އެބޭފުޅުންގެ ސައިކަލު މި ޖަހަނީ އެތާ ކުރިމަތީގަ. ދެން ކޮންމެ ގޮތެއްވިޔަސް ކިތަންމެ އަޅުގަނޑުމެން ބޭނުން ވިޔަސް، އެ ގަރާޖު ކުރިމަތީގަ ޕާކު ނުކުރާށޭ ބުންޏަސް، އެގޭ މީހުން ޕާކު ކުރާނެ ތަނެއް ނެތިއްޔާ އެމީހުން ޕާކު ކުރާނެ. އެމީހުން ޕާކު ކުރާނެ. ދެން އަޅުގަނޑުމެން ގޮސްލާފަ ޕޮލިހުން ފޮނުވައިގެން އެތާގަ ކޯނު ޖަހައިގެން އެ ނެގުވިޔަސް، ދެން އަނެއްކާ އެ ސައިކަލުތައް މި އަނެއް ޒޯނެއް ނެތް ތަނެއްގަ ޕާކު ކުރީމަ، އެ ބޭފުޅުން އަނެއްގެ ސައިކަލުގެ ސްޓިކާ މި ޖަހަނީ. އެ ބޭފުޅުން ސްޓިކާ ލާރި ދައްކަން އެބަޖެހޭ. މިއަކު ހައްލެއް ނެތް. މިއަކު ހައްލެއް ނެތް. އަޅުގަނޑުމެންނަށް ކުރަހާފަ މަތިމައްޗަށް ދެވިދާނެ، ނަންބަރުތައް ޖެހިދާނެ، އެބޭފުޅުންނަށް އެބޭފުޅުންގެ ތަން ދެވިދާނެ. އެކަމަކު، ދެން މާލޭގަ ދިރިއުޅެމުންދާ ހުރިހާ ރައްޔިތުން ސްޓިކާއެއް ދައްކަން ޖެހޭ ލާރި އެ ނަގަން ވީމަ، އެ ހުރިހާ ބަދުނާމެއް އަނެއްކާވެސް ނަގަން މިޖެހެނީ ކައުންސިލުން. ޕާކް ކުރާނެ ތަނެއް ކައުންސިލަކުން ނުދެއްކޭ. ކޮންތާކުތޯ ޕާކް ކުރާނެ ތަން ދައްކަން އޮތީ މިތާގަ؟ އެހެމަ އެ ވާހަކަ ފާހަގަކޮށްލަން މޭޔަރ ބޭނުންވީ. އަޅުގަނޑު ހިތުން ތިޔަން ހައްލު ލިބެން އޮތީ އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ވަރުގެ ޕާކް ކުރާނެ ބޮޑު ބިލްޑިންއެއް އެޅޭނެ ތަނެއް ސަރުކާރުން ދައްކައިގެން، އެ ބިލްޑިން އެޅި އެތާގަ އަޅުގަނޑު މާލޭގެ މަގުތަކަށް މި ގިނަވެފަ ހުރި ވެހިކަލްތައް އެތާގަ ޕާކް ކުރަން އިންތިޒާމް ހަމަޖެހުނީމަ، އެ ގެޔަކުން ކަނޑައަޅާފައިން ގަރާޖަކަށް ގެ ކުރިމަތީގަ ހަމަޖެހިލާން އެބޭފުޅުންގެ ވެހިކަލް ބޭއްވެން އިންތިޒާމް ހަމަޖެހިގެން ދާނެކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެނޫނީއަކާ އަޅުގަނޑުމެން ހަމަ ވަގުތީ ހައްލު ހޯދާލަ ހޯދާލާ ހަމަ އުމުރަށް ތިބެން ޖެހޭނެ. ޝުކުރިއްޔާ. ކައުންސިލަރ ސައިފް އަޅުގަނޑު. ޝުކުރިއްޔާ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ އެ ކައުންސިލަރ ސުޖާ ވެސް ޑެޕިއުޓީ މޭޔަރ ވެސް ފާހަގަކުރެއްވީ އަޅުގަނޑުމެންނަށް ހުރި ޗެލެންޖަސްގެ ވާހަކަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެބައޮތް. އަޅުގަނޑުމެން ވަރަށް ގިނަ ދުވަހު މި ކަން ނުކޮށް މި ތިބީ ވެސް ހަގީގަތުގަ ލިބެންވާ ވަރަށް އެ ވިދާޅުވާހެން ދައުލަތުގެ މުއައްސަސާތަކުން ލިބެންވާ މައުލޫމާތު ވެސް އަޅުގަނޑުމެންނަށް ލިބުމަށް ވަރަށް ދަތިވެ މިއޮތީ. މާލޭގެ ހުރީ ކިތައް ވެހިކަލް ކަމާ އާއްމުކޮށް މި ގެނެވެނީ މިއާ ބެހޭ ތަފާސް ހިސާބެއް އަޅުގަނޑުމެން އަތަކު ނެތް. އެހެންނަމަވެސް މިހާރު ދެން އަޅުގަނޑަށް ހީވަނީ އެކަށީގެންވާ ވަގުތުވެސް މިކަމަށް ދެވިއްޖެހެން، އެކަށީގެންވާ ވަރަށް އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދެކެވިއްޖެހެން، ވެހިކަލް ލިމިޓް ކަނޑައެޅުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް، ސިޓީ ކައުންސިލްގެ ޒިންމާއެއް، އަޅުގަނޑުމެންނަށް އޮތޯރިޓީ ލިބިގެން އޮތް ކަމެއް. އެހެންވީމަ، މިކަންތަކުގަ އަޅުގަނޑުމެން ފަހަތު ފަޔަށް ބުރަވެ ތިބެގެން މި ވާހަކަ ދެއްކުން އެހާ ރަނގަޅު ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން މި ޗެލެންޖަސް ހުރިކަން. އެހެންނަމަވެސް، ހަމަ އެކައްޗެއް ކިޔާފަ އެއްވާނެއްގަ ނިކުމެ އަޅުގަނޑުމެން ކަނޑައަޅަންވީ އިނގޭތޯ؟ އަޅުގަނޑުމެން ގާނޫނީ ޒިންމާޔާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެ ވެހިކަލް ލިމިޓް އެ ކަނޑައެޅުމަށް ހުރި ދަތިތައް، އެ ތަފާސް ހިސާބު ހޯދުން ކަމުގަ ވިޔަސް، އެކަން މި ގެންދަންވާ ފަރާތަކަށް އެސްކަލޭޓް ކޮށްގެން އެއީ އެލްޖީއޭ ކަމުގަ ވިޔަސް، އެކަމުގަ އަޅުގަނޑުމެންނަށް މި އެކަން ހުއްޓިފަ މިޔަސް ސަބަބުތައް ފިލުވާލާފަ އެކަމާގެން އުޅެވޭނެ ގޮތެއް. ދެން އަޅުގަނޑަށް ފާހަގަ ވޭ އިނގޭތޯ ޓްވިޓަރ، ސޯޝަލް މީޑިއާގަ ވެސް އަދި އެހެން ގޮތްގޮތުން ވެސް ބޭފުޅުން ފާހަގަ ކުރަ، އަޅުގަނޑުމެން މި ދަތިތަކުގެ ވާހަކަ ދައްކާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންނާ ދިމާލަށް އަންނަ ވާހަކަޔަކީ، ސިޓީ ކައުންސިލްގެ ޒިންމާ ކޮބާހޭ؟ ސިޓީ ކައުންސިލުން ނޫންހޭ ޖެހެނީ މި ވެހިކަލް ލިމިޓް ކަނޑައަޅާ. އެއީ ތެދު ވާހަކަ. އެހެންނަމަވެސް ޗެލެންޖަސްތަކެއް ހުރީމަ. އެހެންވީމަ ހިނގާށޭ މިކަމާ ކުރިއަށް ދާ. އަވަހަށް ވެހިކަލް ލިމިޓް މިތަނުން ކަނޑައެޅުމަކީ ބޭނުންތެރި ކަމެއް. އަޅުގަނޑަށް އިނގޭ ވަރަށް ގިނަ މީހުންނާ ގުޅޭ މައްސަލައެއް، ވަރަށް ގިނަ ވިޔަފާރިތަކާ ގުޅޭ މައްސަލައެއް، ވަރަށް ގިނަ މި މަސްލަހަތުތަކެއް އެކުލެވޭ ކަމަށް. އެކަމަށް އަބަދުވެސް އެންމެ އިސްވާނީ އަޅުގަނޑުމެން އިސް ކުރަންޖެހޭނީ އާއްމު މަސްލަހަތު. އެހެންވީމަ، މި ވެހިކަލް ކެޕް ކަނޑައެޅުމުގެ މަސައްކަތާގެން އަޅުގަނޑުމެން ހަމަ ޓައިމްލައިނެއް ކަނޑައަޅާގެން، މި ޓާގެޓެއް ކަނޑައަޅާގެން، ވަކި މުއްދަތެއްގެ ތެރޭގަ ސަރުކާރުގެ މުއައްސަސާތަކުން ކޮމެންޓްސް ހޯދާގެން، އެ ކޮމެންޓްސް ނުލިބޭ ކަމަށް ވަނީވިއްޔާ އެބޭފުޅުން އެގޮތަށް ގަބޫލީ ކަމަށް މި ދަންނަވާފަ އެކަމާގެން ކުރިއަށް ދިޔުން އަޅުގަނޑު އެދެން އިނގޭތޯ މި އެކަމުގެ އިސް ނެންގެވުން. ޝުކުރިއްޔާ. އާދެ، ހަމަ މި ހުށަހެޅިފައި މައްސަލަ ހަމަ ނިންމާލަން ގަވަދެއްތޯ؟ މި ގިނަ ބޭފުޅުންގެ ވާހަކަފުޅު މިހިރީ ހަމަ މިހާރުވެސް މިކަމުގަ މިއަހަރު ތެރޭގަ ނެރެފަވާ އިއުލާނެއް ވެސް އެބަ އޮވޭ. އޭގެ ތެރެއިން ކުރިއަށް ގެންދެވޭނެ. އާދެ، އެ ނިންމާލުމުގެ ގޮތުން ޒަމީރު އެއްޗެއް ވިދާޅުވީމަ އަޅުގަނޑު މި ޓޮޕިކް ނިންމާލާނަން. އާދެ، ޒަމީރު. އާދެ، ކައުންސިލަރ އާދަމް ރަމީޒު މިކަމަށް ހައްލު އޮތްކަމަށް ވިދާޅުވެއްޖެ. އަދި އެއީ ގަވާއިދެއް އެކުލެވި ގެޒެޓް ކުރެވިފައި ކަމެއް ކަމަށް ވެސް. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މީގެ ފަހުން މިފަދަ އާއްމު ރައްޔިތުންނާ ގުޅުންހުރި ކަންކަން ނިމިގެން ދާއިރުގަ ހުރިހާ ކައުންސިލަރުން ވެސް ހިމެނޭ ގުރޫޕެއް ވެސް އެބައިނދޭ. އެންމެ ކުޑަމިނުން މި ގުރޫޕްގަ ހިއްސާ ކުރެވިގެން ހުރިހާ ކައުންސިލަރުންނަށް މިކަހަލަ ކަންތައްތައް އިނގިފަ އޮންނަ ނަމަ، މީތި މިއަދު އެޖެންޑާ ކުރާކަށް ވެސް ނުޖެހުނީހޭ. އަދި މިގޮތަށް މި ގެޒެޓް ކޮށްފަ އޮތް ކަމުގަ ވިޔަސް އާއްމު ރައްޔިތުންނަށް މިކަން ނޭނގޭތީ ތާއޭ، މޭޔަރ ވަރަށް ގިނަ ސިޓީތަކެއް އެބަހުރި ސިޓީ ކައުންސިލަށް މިކަމާ ގުޅިގެން ފޮނުވިފައިސް. އަދި އަޅުގަނޑުމެންގެ ކައުންސިލަރ އަބްދޯ ވަރަށް ރަނގަޅަށް އެނގިލައްވާނެ، އަބްދޯ ދާއިރާއިން ވެސް މިފަދަ އެތައް މައްސަލަތަކެއް އަބްދޯ ހިސާބަށް ވެސް އައިސް އެބަވޭ. އެހެންވެ، މިފަދަ ކަމެއް ގެޒެޓް ކުރެވިފަ ވާއިރު، ގަވާއިދެއް ހެދިފަ ވާއިރު، ކައުންސިލަރސުންނަށް އެނގިފަ ވާނަމަ އަބްދޯއަށް ވެސް އެ ޖަވާބުދާރީ ވާން އިނގޭނެ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދު ކައުންސިލަރ ސުޖާގެ ވާހަކައިން އަދި ޑެޕިއުޓީ މޭޔަރ ނަރީޝްގެ ވާހަކައިން އަދި ސައިފްގެ ވާހަކައަށް ވެސް. އަޅުގަނޑު މި ކައުންސިލްގަ މީގެ ކުރިން ވެސް ދަންނަވާފަ ވާނެ ސަރުކާރަށް ގޮންޖަހާފަ އަޅުގަނޑުމެންނާ އެއްބާރުލުން ދޭށޭ، މާލޭ މަގުމަތީގަ ހަތަރު ފުރޮޅަށްވުރެން ގިނައީ ދެ ފުރޮޅޭ، މާލޭ މަގުމަތި ހަމަސް ދުވަސް ތެރޭގަ ސިޓީ ކައުންސިލުން ހުސްކޮށްދީފަ މާލޭ މަގުމަތީގަ އެއްވެސް ވެހިކަލެއް ނުބަހައްޓާނަމޭ. އެކަމަކު ސަރުކާރުން އެ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ދީފިކަމަށް ވެއްޖެ އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނެ. ދެން ހަމަ އެއާއެކު ސައިފް ފާހަގަކުރައްވައިފި މި އަދަދު ކަނޑައެޅުން. އަދަދު ކަނޑައެޅުމުގައި ވެސް އަޅުގަނޑުމެންނަށް ޓްރާންސްޕޯޓުގެ އެއްބާރުލުން ވަރަށް މުހިއްމު. އަޅުގަނޑުމެން އެ މަސައްކަތް ކިތަންމެ ވަރަކަށް މިދިޔަ ކައުންސިލުގަ ވެސް ކުރިން، މި ކައުންސިލުގަ އަދި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިއްޖެ. އެކަމަކު ހަގީގަތުގަ ޓްރާންސްޕޯޓުން އެކަމަށް އަޅުގަނޑުމެންނަށް ދޭންޖެހޭ އެއްބާރުލުން ނުދޭކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑުމެންނަކަށް އެ އަދަދު ކަނޑައެޅުން ކުރިޔަކަށް ނުގެންދެވޭނެ. އެހެންވެ ހުރިހާ ވެހިކަލްއެއް ރަޖިސްޓްރީ ކުރަނީ ޓްރާންސްޕޯޓުގަ. އެހެންވެ މިއަދާ ހަމަޔަށް މާލޭ ސިޓީގަ ރަޖިސްޓްރީ ވެފަ ހުރީ ކިހާ ވެހިކަލްއެއްތޯ، މިތައް ކެޓަގަރީގެ ކިތައް ވެހިކަލްތޯ ރަޖިސްޓްރީ ވަމުން ދުވާލަކު މި ދަނީ. މި ހުރިހާ އިންފޮމޭޝަންތަކެއް ސިޓީ ކައުންސިލަށް ޓްރާންސްޕޯޓުން ދޭން އެބަޖެހޭ. ދިނީމަ އަޅުގަނޑުމެންނަށް އެކަމާގެން ކުރިޔަށް ދެވެން މިއޮތީ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން، ދެންމެ ޑެޕިއުޓީ ފާހަގަކޮށްފި ސޯސަންމަގުގަ އެ ނާދީ ބިލްޑިންގުގަ ހަދާ ތަނުގެ ވާހަކަ. އަޅުގަނޑު މީގެ ކުރިން ހަމަ މި ކައުންސިލްގަ އޮންނާނެ ފާހަގަކޮށްފަ އޯޑިއޯނުގެ ވާހަކަ އެގޮތަށް. އޯޑިއޯން ބިލްޑިންގް ހަދަމުން ދާއިރުގަ ޕްލޭނިން މިނިސްޓްރީން ދައްކާ ދޮރަކުން ސިޓީ ކައުންސިލް ވަންނަން މިޖެހެނީ، އިމާރާތްކުރުމުގެ ގަވާއިދު މިހަދަނީ އެމީހުން، ޖަވާބުދާރީ ވާން މިޖެހެނީ ރައްޔިތުންނަށް ސިޓީ ކައުންސިލް. 10% ޕާކިން އެތަނުގަ ހުސްކުރިއިރުގަ އެތަނަށް ވެއްދެނީ 50 ސައިކަލް. މަޖީދީމަގު ތޮއްޖެހިފަ އޮތް ތަނެއްގަ އޯޑިއޯން ބިލްޑިންގުގަ މި ލަގްޒަރީ އެޕާޓްމަންޓްތަކެއް ހަދާފަ ދޫކޮށްލާއިރުގަ އެ ސަރުކާރަށް ވިސްނެން އެބަޖެހޭ ދެއްތޯ މިވަރުގެ ކަމެއް ކުރާއިރުގަ މިތަން ތޮއްޖެހޭނެ މިންވަރު. މި ހުރިހާ ކަމަކާ ކުރިމަތިލާން މިޖެހެނީ ސިޓީ ކައުންސިލުން. އެހެންމަ ސަރުކާރުން މި ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދޭން އެބަޖެހޭ. އެއްބާރުލުން ނުދޭކަމަށް ވެއްޖާ ކިހިނެއްތޯއޭ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ރައްޔިތުން ހިތްހަމަ ޖެހޭ ގޮތަށް މާލެއަކީ ނޭވާލެވޭ ތަނެއްގެ ގޮތުގަ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ހަދާދޭނީ. އެހެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މިކަން ފާހަގަކުރަން. ސުޖާއަށް ވަރަށް ބޮޑަށް ތާއީދު، ޑެޕިއުޓީއަށް ވެސް އަދި ސައިފަށް ވެސް ވަރަށް ބޮޑަށް ތާއީދު، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެވޭ ފުރުސަތަށް. އާދެ، އެހެންމަ އަޅުގަނޑު މައުޟޫ ނިންމާލާނަން. ދެން އަޕްޑޭޓެއް ދޭން ތި ވެހިކަލް ލިމިޓް ކަންތަކުގަ. އަޅުގަނޑުމެންނަށް މި ކަމާބެހޭ ގަވާއިދުގަ މި ބުނަނީ ކަމުގެ މާހިރެއް ހޯދައިގެން ކަން ކުރާށޭ. ދެން ދެ ފަހަރަކު އިއުލާން ކުރެވިއްޖެ އިނގޭތޯ. މި ދިވެހި ބަހުން އިއުލާން ކޮށްގެން މީހަކު ނުލިބިގެން، އިނގިރޭސި ބަހުން އިއުލާން ކުރެވިގެން މީހަކު ނުލިބިގެން މި ދަނީ އިނގޭތޯ. ދެން މި ކޮންމެސް ވަރަކަށް އިންފޮމޭޝަން ޓްރާންސްޕޯޓުންނާ މި ކަސްޓަމުން ފޮނުވާފަ އެބަހުރި ވެހިކަލްތަކުގެ ލިސްޓެއް. އެހެންނަމަސް ކޮމްޕްރިހެންސިވްއެއް ނޫން. އެހެންނަމަސް ކަމުގެ މާހިރެއް ހުންނަން ޖެހޭ ކަމަށް ގަވާއިދު ބުނަނީ. އެހެނަސް މި ކަމަކީ ކައުންސިލެއްގެ ލެވަލުން ނިންމޭވަރަށްވުރެސް ބޮޑު ކަމެއް ދެއްތޯ މާލޭގަ ވިއްޔާ. އެއީ މުޅި ގައުމުގެ ގައުމީ ތަރައްގީގެ ލެވަލުން ސަރުކާރެއްގެ ސިޔާސަތުތަކުގެ ތެރެއިން އަންނަ ކަމެއް މާލެ ސިޓީއަށް މި މީހުން ޖަމާވުމާ ވެހިކަލް ގިނަވުމާ މި ހުރިހާ ކަމެއް. މިހެންވީމަ ކައުންސިލްގެ ބޮލަށް މިކަން ކަނޑައަޅާ އުސޫލުން މި ވެހިކަލްތައް ލިމިޓެއް ނުކަނޑައަޅާނެ ވެހިކަލް ގިނަވަނީ ނޫނިޔާ ޕާކް ކުރާނެ ތަން ނެތި. އެއީ އެހެންވެ ރަނގަޅު ވާހަކައެއް. އެހެންނަމަސް ގަވާއިދުގަ ބުނަނީ އެކްސްޕާޓެއް ހޯދާށޭ. އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން. ދެން އޮތް މައުޟޫއަށް ދާނަން. ކައުންސިލަރ ޒަމީރު ހުށަހަޅާ މައްސަލައެއް، މަގަށްވާ ގޮތަށް ހަދާފައިވާ ޓޭކްއަވޭ ތަންތަނުން، މާފުކުރާ، މަގަށްވާ ގޮތަށް ހަދާފައިވާ ޓޭކްއަވޭ ތަންތަނުގެ ސަބަބުން މަގުން ހިނގާ ފަރާތްތަކަށް ދިމާވާ ދަތިތަކާ ގުޅޭގޮތުން މަޝްވަރާކުރުން. ޒަމީރު ވަރަށް ޚުލާސާކޮށް މައްސަލަ ބަޔާންކޮށްދެއްވުން. ޒަމީރު ކުރިއަށް ގެންދަވާ. އާދެ، އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. މާލޭގަ ހިނގާފަ އުޅޭ ފަރާތްތަކަށް ދުވާރު ބޭނުން ނުކުރެވި، ޕޭމަންޓް ބޭނުން ނުކުރެވި، އެފަރާތްތަކުގެ އަސާސީ ހައްގު ގެއްލިގެން މި ދަނީ. ހިނގަ ހިނގާ ހުރެފަ ކުއްލިއަކަށް މިޖެހެނީ މަގަށް ފުންމާލަން، ފުންމާލާއިރު ވެހިކަލްއެއްގެ ކުރިމައްޗަށް ވެހިކަލްގެ ނުރައްކަލާ ކުރިމަތިލާން މިޖެހެނީ. މިހެން މިކަން އެންމެ ބޮޑަށް ދިމާވާ ސަބަބަކަށް ފާހަގަކުރެވިފަ މިވަނީ، މާލޭ ސިޓީ ކައުންސިލުން ހުއްދަ ދީގެންނާއި އަދި ހުއްދަ ނުނަގާވެސް މާލޭގަ ގިނަ އަދަދަކަށް ހުރި ޓޭކްއަވޭ ތަންތަން މަގަށް އިންފާރަށް ތަނުގެ ކައުންޓަރު ހުރުމުން. މީ މަގު ހިނގާ އެތައް ބައެއްގެ ޝަކުވާއެއް. ވީމާ އަޅުގަނޑު މިކަމުން މި ކައުންސިލަށް މި ހުށަހަޅަނީ، މި ކައުންސިލް އިން މިކަން މަޝްވަރާކޮށް ފާސްވެއްޖެ ނަމަ، މިކަން ފާސްވާ ވަގުތުން ފެށިގެން މިފަދަ ޓޭކްއަވޭ ތަންތަނަށް ހުއްދަ ދެވޭނީ، މިފަދަ ޓޭކްއަވޭ ތަންތަނުގެ ވިޔަފާރި ކައުންޓަރު އެންމެ ކުޑަމިނުން މަގުމަތިން އިމުން ފެށިގެން 2 ފޫޓު ބައި އެތެރޭގަ ހުރުމުންނޭ. އަދި މިނޫން ގޮތްގޮތަށް މިހާރު ހިންގަމުންދާ ކައުންޓަރު ހުރި ތަންތަނުގެ ކައުންޓަރު މަގު އިންފާރުން ފެށިގެން 2 ފޫޓު ބައި އެތެރެއަށް ޖެއްސުމަށް 6 މަސްދުވަހުގެ މުއްދަތެއް ދިނުމަށް. އަދި މިކަން ރަނގަޅު ނުކޮށްފިނަމަ 6 މަސްދުވަސް ތެރޭގަ އެތަނަށް ދެވިފައިވާ ހުއްދަ ބާތިލް ކުރުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ އެދުނީ ސުޖާ. ސުޖާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ހިތުން މި އަޅުގަނޑަށް ފެންނަ ހިޔާލެއް ހަމަ ދަންނަވާލަން އިނގޭތޯ. މި ވަރަށް ބޮޑަށް ތާއީދު ކުރެވޭ ކައުންސިލަރ ޒަމީރު އެ ހުށައެޅުއްވި މައްސަލަޔަކީ ހަގީގަތުގަ މި މިހާރު ވަރަށް ބޮޑަށް މި ހާއްސަކޮށް މި ކޮވިޑަށް ފަހު މި އުފެދިގެން އުޅޭ ޓްރެންޑެއް މި ޓޭކްއަވޭ ތަންތަނަކީ. ދެން ދުނިޔޭގެ އެހެން ގައުމުތަކުގަވެސް ޓޭކްއަވޭ ގެންގުޅޭ. އެހެންނަމަވެސް މި އެ ހަމަ މި އެތަނަކުން ބައްލަވައިގަންނަން ޖެހޭ އެއްޗެއް ބައްލަވައިގަނެގެން މި ދާ އުސޫލު މި އޮންނަނީ. ދެން ދިވެހިރާއްޖޭގެ އެތަނެއްގަ ތިބެގެން ކައިބޮއެ ހެދުން މި އޮތީ. އެއީ މި ތަފާތަކީ. އަޅުގަނޑު ހިތުން މި އަޅުގަނޑަށް ފެނޭ އިނގޭތޯ މި މައްސަލަ މި އާއްމު ހިދުމަތްތަކާ ބެހޭ ބަޔާ ގަވާއިދު ކޮމިޓީއަށް މި ދެ ކޮމިޓީއަށް ފޮނުވައިގެން ޖޮއިންޓް ކޮމިޓީއެއްގެ ތެރެއިން އުސޫލެއް މިއަށް ތައްޔާރުކޮށްފަ ކައުންސިލަށް ގެންނަ. އޭރު އަޅުގަނޑު ހިތުން ވަގުތު ސަލާމަތްވެފަ މިކަމަށް މި އަޅުގަނޑުމެންނަށް އަވަސް ހައްލެއް ހޯދިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު މިހާރު ގެންގުޅޭ މި އުސޫލަކީ ވެސް ތީ ދެއްތޯ އަޅުގަނޑުމެން ކަމަކާ ގުޅޭ ގޮތުން މި ކަން ކުރާނެ ގޮތެއް ނިންމަންޏާ އަޅުގަނޑުމެންގެ ފުރަތަމަ އެކަމާ ގުޅޭ ކޮމިޓީއެއްގަ މަޝްވަރާ ކޮށްފަ، މި ޑްރާފްޓެއް ހަދާފަ، ދެން އެކަން ޖެނެރަލްކޮށް މި އޮންނަ ގަވާއިދު ކޮމިޓީގަ ވާހަކަ ދައްކާލާ، އެ ކޮމިޓީގަ ވެސް މަޝްވަރާ ކޮށްލާ ހަދާފަ، ދެން ފްލޯއަށް ގެނައުން. އޭރުން ވަރަށް ސްޓްރަކްޗާޑް ގޮތެއްގަ މި ހުރިހާ ޕޮއިންޓްސް ތަކަކަށް ވެސް އެޑްރެސް ކުރެވިގެން ދާނެ. އާދެ، ޑެޕިއުޓީ. ކައުންސިލާ ސުޖާ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދުކުރަން. އެހެންނަމަވެސް، އެއަށް އެޑުކޮށްލަން އަޅުގަނޑު ބޭނުންވޭ ވަކިކަމަކަށް އިމާރާތް ބޭނުންކުރުމުގެ ހުއްދަ ދެނީ ލޭންޑް އެންޑް ބިލްޑިން ޑިޕާޓްމަންޓުން ވީމަ، އަނެއް އެ ޑިޕާޓްމަންޓަށް އާންމު ހިދުމަތްތަކާ ބެހޭ ބަޔާ ގަވާއިދު ކޮމިޓީއާ ޖޮއިންޓް މީޓިންއެއް ބޭއްވުމަށްފަހުގަ، އަޅުމެންގެ ކޮމިޓީން އެންމެންނަށް މަޝްވަރާކޮށް އެއްބަސްވެވޭ ގޮތަކަށް ކައުންސިލުން ހުށަހަޅަން. އެއީ އަޅުގަނޑަށް މި ފެންނަ ގޮތަކީ. ޝުކުރިއްޔާ. އާދެ، ކަމާ ގުޅޭ ކޮމިޓީގަ މަޝްވަރާ ކޮށްފަ މިކަމާ ހަމަ ގުޅޭ ކޮމިޓީ އެލްބީޑީއަކީ. އެލްބީޑީއާ ދެން ހަމަ އެޗްބީބީ މި އިމްޕްލިމެންޓް ކުރުމުގެ ގުޅޭ ފަރާތް. ވަރަށް ބޮޑަށް ކޮމްބައިން އެއްޗަކަށް ވޭ. އާދެ، ދެން މިއޮތީ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ބުނަނީ ޒަމީރު އެބުނީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އިދިކޮޅު. ކިހިނެއްތޯ މި ތޮއްޖެހިފައި އާބާދީއެއް ކުޑަކުޑަ ސިޓީއެއް މި އެތައް ލައްކަ އިންސާނުންނެއް ދިރިއުޅޭ ތަނެއް ކޮންމެ ތަނެއްގަ 2 ފޫޓު ތެރެއަށް ހެދިކާ އެއްޗިހި ވިއްކާ މީހުންނަށް ކެއުމުގެ ހިދުމަތްތައް ކިހިނެއްތޯ ދޭނީ؟ ކޮންމެ ތަނެއްގަ 2 ފޫޓު، 2 ފޫޓު އެތެރެއަށް ދެން އެއްޗެއް ވިއްކާނެ ތަނެއް ނެތް، އެއްޗެއް ހަދާނެ ތަނެއް ނެތް. މި މީހުން ތިބެން ޖެހެނީ ބަނޑަށް އެއޮއް މަގުމަތީގަ ތިޔޮއް ހުސްނޫގެ ހެދިކާ ގަންނަން އޮންނަނީ ހަމަ ގޮސް އެއްކޮޅުން ގޮސް އަނެއްކޮޅަށް. ދެން އެމީހުން ހެދިކާއެއް ވެސް ނުލިބޭނެ. ދެން އަނެއްކާ އަނެއްތާކުން ސައިތައްޓެއް ވެސް ނުލިބޭނެ. އަނެއްތާކުން ކޮފީ ތައްޓެއް ވެސް ނުލިބޭނެ. ކޮންމެ މީހަކު މި ޖެހެނީ ބޮޑު ސިންގާ އިމާރާތަކާ އެތައް ހާސް ކުލިތަކެއް ދައްކާގެން ކޮންމެ ތަނެއް 1 ލައްކަ، 1 ލައްކަ ފިހާރަތަކާ އެ އޮންނަނީ ރެސްޓޯރެންޓްތަކާ އެއްޗެހި. ކިހިނެއްތޯ މިކަންތައްތައް ހައްލު ކުރާނީ؟ އެހެންވެ އެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ސައިފް. ކޮމިޓީގަ މަޝްވަރާ ކުރަން އަޅުގަނޑު ފުރުސަތު ދޫކޮށްލާ. އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ކައުންސިލަރ ޒަމީރު ދެން ހުށަހެޅި ކަމަކީ ރަނގަޅު ކަމެއް. އެކަމަކު އަޅުގަނޑު ދެން ކޮމިޓީއަށް މީތި ހުށަހެޅުމުގެ ކުރިން ހަމަ އަނެއް މި ގަވާއިދު ކޮމިޓީން ހުށަހަޅަން ނޫނީ މީގެ އުސޫލުތަކެއް ހެދުން ވާއިރަށް ހަމަ އަޅުގަނޑުގެ ހަމަ ހިޔާލެއް ފާޅުކޮށްލަން ބޭނުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޓޭކްއަވޭ ތަންތަނުގަ މިހާރު ހުރި އެގްޒިސްޓިން ތަންތަން ބަދަލުކުރުމަކީ، ހުންނަ ތަން ހުންނަ ގޮތް ބަދަލުކުރުމަކީ ކޮންމެހެން އަނެއް އޭގެ ސަބަބުން ހަމަ އެކަންކަން ކުރާ ފަރާތްތަކަށް ވަރަށް ބޮޑު އުނދަގުލަކަށް ތަކުލީފަކަށް ވެގެންދާނެ ކަމެއް ކަމަށް، ބުރަޔަކަށް ވެގެންދާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. އެކަމަކު އަޅުމެން މިގޮތަށް ބޭރުގަ ގޮނޑި މޭޒު ބަހައްޓާގެން ނޫނީ މި ހިދުމަތްދޭ ތަންތަން ކަމުގަ ވަންޏާމު އަޅުމެންނަށް މިވެނި ގޮތަކަށް އެތަން ހުރިއްޔާމު ނޫނީ އެ ގޮނޑި ބެހެއްޓޭނެ، ނުބެހެއްޓޭ ގޮތަށް އަޅުމެންނަށް އުސޫލު ތައްޔާރު ކުރެވިދާނެ. އެކަމަކު ޓޭކްއަވޭ ތަންތަން ހިންގުމުގަ އަޅުމެންނަކަށް ނޫނީ ޓޭކްއަވޭ ތަންތަން ހިންގަން އެކި ފަރާތްތަކަށް ހުއްދަ ދިނުން އެއީ އަޅުމެންނަކަށް އަނެއް ހުއްޓުވޭނެ ކަމެއް ކަމުގެ ގޮތުގަ އަޅުގަނޑަކަށް ނުފެނޭ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ޓޭކްއަވޭ ހުއްޓުވާ ގޮތަކަށް ނޫން ކަންނޭނގެ ޒަމީރު ވެސް ވާހަކަފުޅު ވިދާޅުވީ. ދެން ތި ވިދާޅުވީ މިހާރު ހުރި ތަންތަން ބަދަލު ކުރުމަކީ އަދި އަޅުގަނޑު މި މައުޟޫޢުގަ ނުވެސް ހިމެނޭ. ކުރިއަށް އޮތް ތަނަށް ޒަމީރުގެ ވާހަކައިގަ ވިދާޅުވެފަ. މިހާރު ހުރި ތަންތަން ބަދަލު ކުރާކަށް އަޅުގަނޑުމެން ފޯސް ކުރުން ރަނގަޅު ކަމަކަށް ނުވެސް ވާނެ ކަންނޭނގެ. އާދެ، މިހާރު ޒަމީރު އެބަ މި އިތުރު އެކްސްޕްލެނޭޝަނެއް ދެއްވަން ކަންނޭނގެ ފުރުސަތެއް އެދިފަ. ޒަމީރަށް ފަހު ދެން އަޅުގަނޑު މަރިޔަމް ނާޒިމަށް ފުރުސަތު. ޒަމީރު. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. ސުޖާގެ ވާހަކައެއް އަދި ޑެޕިއުޓީ މޭޔަރުގެ ވާހަކައެއް ވަރަށް ބޮޑަށް ތާއީދު. ދެން ކޮމިޓީ، އެލްބީޑީ ކޮމިޓީއާ އެޗްބީބީ ކޮމިޓީ އެއާ ގަވާއިދު ކޮމިޓީ ވެގެން މިކަމަށް އުސޫލެއް ހެދުން. ދެން އަޅުގަނޑު ދެންނެވި އެއްޗެއް އަސްލުގަ މި އެނގިވަޑައި ނުގެންނެވި ކަންނޭނގެ ބައެއް ބޭފުޅުން. އަޅުގަނޑު މި ދަންނަވަނީ ވަކި ތަނެއްގެ ނަން އަޅުގަނޑު ދަންނަވާކަށް ނެތި. މާލޭ މަގުމަތީގަ ހިނގާފަ އުޅޭ މީހުންނަށް ހިނގާފަ އުޅެވޭނެ ގޮތް އަޅުގަނޑުމެން ސިޓީ ކައުންސިލުން ހަދާދޭން އެބަޖެހޭ. ހިމަ ހިމަ ދުވާރެކޭ މި އޮންނަނީ. އޮންނައިރު ދުވާރުމަތިން ހިނގާފަކާއެއް ނުދެވޭ. ދުވާރުމަތި އޮންނަނީ ތޮއްޖެހިފައޭ. އެތަނުގަ މޭޒު ގޮނޑިއެއް ބަހައްޓާ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީކީ. އެކަމު މަޖީދީ މަގަށް ބަލާލިޔަސް އިނގިލައްވާނެ ކިތައް ތަންތޯ މަޖީދީ މަގު ޕޭމަންޓު މަތިން މަގުމައްޗަށް މީހާ ފުންމާލަން ޖެހެނީ. އެންމެ ލޯޑު ބޮޑު މަގު މީ. އެހެންވީމާ، މިފަދަ ކަންތަކެއް ހައްލަށް ގެނައުމަށްޓަކާ މީގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ހުންނާނެ ކަމަށް ވެސް އަޅުގަނޑަށް އެނގޭ. އެއީ މަޖީދީ މަގު ކަހަލަ ބޮޑެތި މަގުތަކަށް މިސާލަކަށް ހުންނަ ޓޭކްއަވޭ މަގުމައްޗަށް ހުންނަ ތަންތަނުގަ ދުވާރުމަތީގަ މިތިބެނީ މީހުން ކިޔޫގަ ޖެހިގެން. އެހެންވީމަ އެތަނަކުން ރައްޔިތަކަށް ހިނގާފަކާ ނުދެވޭ. އެމީހާ ޖެހެނީ މަގުމައްޗަށް ކުއްލިއަކަށް ފުންމާލަން ވަކި ހިސާބަކުން. އެހެންވީމަ މިކަމަށް ހައްލެއް ގެނައުމުގެ ގޮތުން މާލެއަކީ މާލޭގެ ރައްޔިތުންނަށް ނޭވާ ލެވޭ އަމާން ތަނަކަށް ހަދަން އަޅުގަނޑުމެން އެބަޖެހޭ މަސައްކަތް ކުރަން. މީ ހަމަ ރައްޔިތުންގެ ވަރަށް ގިނަ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑަށް އަންނަ ޝަކުވާއެއްވީމަ އަޅުގަނޑު މިކަން ކައުންސިލަށް މި ހުށައެޅީ، ކައުންސިލުގެ މަޝްވަރާގެ ދަށުން މިކަމަށް ހައްލެއް ގެނައުމަށް. ކޮންމެހެން އަދި އަޅުގަނޑު ހުށައަޅާ ހުށަހެޅުމަކީ އެންމެ ރަނގަޅު ހުށަހެޅުމަކަށް ނުވެދާނެ. އެކަމަކު ކޮމިޓީގެ މަޝްވަރާ ކޮށްފަ މިކަމަށް ގަވާއިދެއް އުސޫލެއް ހެދިގެން މިކަމަށް ހައްލެއް ގެންނަން އަޅުގަނޑު މި ހުށަހަޅަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އާއްމު އުނދަގުލަކަށް ވާ ކަންކަން ރަނގަޅު ކުރަންޖެހޭނެ. ދެން ވިސްނާލަން ބަލާލީމަ ހަމަ ވިސްނާލީމަ އިނގޭނެ. ދެން މި މިސާލަކަށް ގިނައިން މި ފެންނަނީ ހަމަ މިކަހަލަ ކުދިކުދި ވިޔަފާރިތައް ޒުވާނުން ނުކުމެ ކުރާތަން. ދެން ޒުވާނުން ބާރުވެރި ކުރުން ވެސް އަޅުގަނޑުމެންގެ މި ސެޕްގަ އެބައޮތް. އެހެންވީމަ އެ ކުދިންނަށް، ޒުވާން ކުދިންނަށް މި ހުރަސް އެޅޭ ބަޔަކަށް އަޅުގަނޑުމެން ވެގެން ނުވާނެ ކަންނޭނގެ. އެއަށްވެސް ވިސްނާލަން ކަންނޭނގެ އަޅުގަނޑު ހަދާ އުސޫލު ހަދަން ވާނެ. ނާޒިމާ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް މޭޔަރ. މި އަޅުގަނޑު ކައުންސިލަރ ޒަމީރުގެ މި ހުށަހެޅުމަށް ތާއީދު ކުރަން. އެހެން ނަމަވެސް މޭޔަރ ދެންމެ ތި ފާހަގަކުރެއްވި ކަންތައް ވެސް އަޅުގަނޑު ގަބޫލު ކުރަން، ޒުވާނުންނަށް ފުރުސަތު އޮންނަން ޖެހޭނެ. އެހެން ވިޔަސް ވެސް އަޅުގަނޑުމެން ގަވާއިދުތަކާ އުސޫލުތަކެއް މި ސިޓީގަ ހެދީމަ އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް އޮތްތަނުގަ ރަނގަޅުވާނެ. މިހާރު ކައުންސިލަރ ޒަމީރުވެސް ހުށަހަޅުވާފަ އޮތީ 6 މަސް ދުވަހުގެ މުއްދަތެއް ދޭން. މި މުއްދަތުގަ އަޅުގަނޑުމެން މި ކައުންސިލަށް ހަމަ ފޯރުކޮށްދެވިދާނެ އަޅުގަނޑުމެންގެ ކައުންސިލުން މިފަދަ ފަރާތްތަކަށް މިސާލަކަށް މި ޝޯޓް އީޓްސް ވިއްކަން ވިޔަސް އަދި އެހެން ކަމެއް ކުރަން ވިޔަސް ވެސް އެ ފަރާތްތަކަށް އަޅުގަނޑުމެންނަށް ދެވިދާނެ އެހީތެރިކަމެއް. އަޅުގަނޑުމެން އެއީ އެއްކަންތައް. އޭގެ އިތުރުން މި ކަންތައްތައް އާއްމު ފަރާތްތަކުން ގަބޫލު ކުރައްވާނެ އިނގޭތޯ. އެއީ ތި ވިދާޅުވާ ވިޔަފާރި ކުރައްވާ ބޭފުޅާގެ އާއިލާގެ ބޭފުޅުން ވެސް ހަމަ ޕޭވްމަންޓުގަ ހިންގަވާފަ ވަޑައިގަންނަވާނެ. މި މުޅި މާލޭގަ މި އުޅޭ އެންމެނަށް މި ޕެޑެސްޓްރިއަން ފްރެންޑްލީ ގޮތަކަށް މި ކައުންސިލުން އެބަ ޖެހޭ މި މާލެ ސިޓީ ބައްޓަން ކޮށްދޭން މަސައްކަތް ކުރަން. ހަމައެކަނި ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ނުވިސްނާ މުޅި މާލޭގަ ދިރިއުޅޭ ހުރިހާ އެންމެނަށް ވިސްނީމަ އަޅުގަނޑަށް ހީވަނީ މިކަން ހައްލުވާނެ. ޝުކުރިއްޔާ އިނގޭތޯ. އެހެން ބޭފުޅަކު ނެތްދެއްތޯ ދީފައި. އެހެންވީމަ މިކަން އަޅުގަނޑު މި ނިންމާލާނީ މިގޮތަށް މި ލޭންޑް އެންޑް ބިލްޑިން ކޮމިޓީއާ މުނިސިޕަލް ކޮމިޓީ ގުޅިގެން މިކަމުގަ ހިމެނޭ ހުރިހާ ކަމަކަށް ވިސްނާގެން އެންމެ ޕްރެކްޓިކަލް ގޮތަކަށް ދެއްތޯ، ކޮންމެސް ކަހަލަ ހަމަޖެހޭ އުސޫލެއް މިއަށް ތައްޔާރު ކުރެއްވުމަށް، ތައްޔާރުކޮށް، މަޝްވަރާ ކުރެއްވުމަށް ފަހު، މި އަޅުމެންނާ ހަމަޔަށް ގެނެސްދިނުމަށް ގަވާއިދު ކޮމިޓީގަ ވާހަކަ ދެއްކެވުމަށް ފަހު. އެހެންވީމަ މީގަ ލީޑް ނަންގަވާނީ ލޭންޑް އެންޑް ބިލްޑިން ކޮމިޓީ. އާދެ، ޝުކުރިއްޔާ. އާދެ، ވިލިމާލޭގެ ލޯކަލް މާރކެޓް ކުއްޔަށް ދިނުމަށް އެކުލަވާލާފައިވާ އުސޫލާ މެދު މަޝްވަރާ ކުރުން. ފުރަތަމަ އަޅުގަނޑު އެދެން މިކަމުގަ އިދާރީ ގޮތުން ހުށަހަޅާ އެއްޗެއް ގޮތަށް މިއޮތީ. އެއީ އަޅުގަނޑު ފަހުން މި ލީގަލް ސެކްޝަނުން މި ތައްޔާރުކޮށްފަ މިއޮތީ. ޑެޕިއުޓީ އެއްޗެއް ދަންނަވާލަން މި ފަހުން އަޕްޑޭޓް އެބައޮތްތޯ؟ ކިހިނެއް ހަދަން؟ އާދެ. ދެން އަޅުގަނޑު ހަމަ ކުޑަ އެއްޗެއް ދަންނަވާލާ ފްލޯއެއް ހުޅުވާލާނަން އިނގޭތޯ. އަޅުގަނޑުމެން ކުރިން ހުޅުވާލިން މި މާރކެޓް ގޮޅިތަކަށް ވިލިނގިލީގެ ހެދި ލޯކަލް މާރކެޓް. ދެން އެހެންނަމަވެސް، މި ވީހާވެސް ގިނަ ފަރާތްތަކަށް ފުރުސަތު ދިނުމުގެ ނިޔަތުގަ ކުރި ކަމަކަށް ވާއިރުގަ، އަޅުގަނޑުމެންނަށް އެޕްލިކޭޝަންސްތައް ލިބިފަ އިންއިރުގަ 20 ގޮޅި ހުންނައިރުގަ، މި ވަރަށް ބޮޑަށް މި އެއްފަރާތަކަށް ނޫނިއްޔާ އެއްގެއަކަށް ނޫނީ ދެގެއަކަށް ހަމަ ހުރިހާ އެޕްލިކޭޝަން ލާފަ ހުރިލެއް ގިނަ، އެއްގެއަކުން މާ ގިނަ ލާފަ ހުރި ޕޮއިންޓްސް ލިބިފަ ހުރި ގޮތުން ހަމަ މި މުޅި ރަށުގެ ކޮމިއުނިޓީއަށް މީގެން ފައިދާވާ ކަހަލަ ގޮތަކަށް ނޫން ބައްޓަމެއް އޮތީކީއެއް. އެހެންވީމަ ހަމަހަމަ އުސޫލު އެންމެންނަށް ލިބިގެންދާ ކަހަލަ ގޮތަކަށް އުސޫލު ބަދަލުކޮށްފަ މިއޮތީ. އެހެންވީމަ މި އަލުން ފުރުސަތު ދިނުމަށް ވަރަށް ގިނަ ކޮމެންޓްސް ލިބިފަ ހުރި. އެހެންވީމަ އަޅުގަނޑުމެން އަލުން އުސޫލެއް މި ހެދީ ވީހާވެސް ހަމަހަމަ އުސޫލު ދިނުމަށް، ހަމަހަމަ ފުރުސަތު ދިނުމުގެ ގޮތުން. އެހެންވެ މި އުސޫލަށް މަޝްވަރާ ކޮށްލާފަ، މި އުސޫލާ އެއްގޮތަށް އަލުން ފުރުސަތު ހުޅުވާލުމަށް އަޅުގަނޑުމެން މި މަޝްވަރާއަކަށް ފުރުސަތު ދެން. އާދެ. ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި ތިބޭފުޅުންގެ އަތްޕުޅުގަ މިއޮތް އުސޫލު މީ ހަމަ މި މޭޔަރ ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް މީގެ ކުރިން ވެސް އަޅުގަނޑުމެން މި އުސޫލެއް އަޅުގަނޑުމެން އިއުލާނު ކުރިން. އެހެން ނަމަވެސް މި އެ އުސޫލަށްވުރެ މިހާރު އޮތް އުސޫލުން ގިނަ ފަރާތްތަކަކަށް ފުރުސަތު ލިބި، ގިނަ ބަޔަކަށް މީގަ މި ބައިވެރިވުމުގެ ފުރުސަތު ލިބޭނެ ގޮތަށް އެއަށްވުރެ މި އުސޫލު އޮތީ މިހާރު އަޅުގަނޑު ބަލަނީ މި ރަނގަޅަށް ކަމަށް އިނގޭތޯ. ދެން ލީގަލް ސެކްޝަނުން، ސިޓީ ކައުންސިލްގެ ލީގަލް ސެކްޝަނުން މިހާރު މި އޮތް އުސޫލު މި ތައްޔާރުކޮށްދިނުމުގަ މި މަސައްކަތް ކުރައްވާފަ އޮތީ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތް ގޮތުގަ މި އުސޫލުގެ ކޮޕީއެއް ގަވާއިދު ކޮމިޓީއަށް ވެސް ފޮނުއްވާފަ އޮތްކަމަށް މި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ އިނގޭތޯ. ދެން ތިބޭފުޅުންގެ އެޖެންޑާއަށް މި 48 ގަޑިއިރު ކުރިން އެޖެންޑާ ލިބިވަޑައިގެންނެވިއިރުގަ މި އުސޫލުގެ ކޮޕީއެއް ވެސް މި ތިބޭފުޅުންނަށް މި ހިއްސާ ކުރެވިފަ ވާނީ އިނގޭތޯ. ދެން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މިހާރު އަތްޕުޅުގައި އުސޫލުގަ އޮންނާނީ ވިލިމާލޭގަ ހަދާ ތަކެތީގެ މާރުކޭޓުގެ ގޮޅިތައް ކުއްޔަށް ދިނުމާ ބެހޭ އުސޫލު، އުސޫލަކީ އިނގޭތޯ. މި އުސޫލަކީ ވިލިމާލޭގެ ތަކެތީގެ މާރުކޭޓުގެ ގޮޅިތައް ކުއްޔަށް ދޫކުރުމުގަ ކަންކަން މި ސިޓީ ކައުންސިލުން މި ކުރިއަށް ގެންދާ މި ގޮތުގެ މި އުސޫލުގެ ގޮތުގަ މި ވަރަށް ތަފްސީލުކޮށް އުސޫލުގަ އޮންނާނެ ބަޔާން ކުރެވިފަ. ދެން އެނގިވަޑައިގަންނަވާނެ މި އުސޫލުގެ މަގްސަދަކީ މީގަ ހަމަ އެބައޮތް މި ލިޔެލާފަ އިނގޭތޯ. ހަމަ މި ބައެއް ބޭފުޅުންނަށް ފެނިވަޑައިގެންފަ ނެތި ހިނގާދާނެތީ އަޅުގަނޑު ހަމަ މި ތަކުރާރު ކޮށްލަން ބޭނުންވޭ. މި ވިލިމާލެއަކީ ވަކި ރަށެއްގެ ގޮތުގަ އޮތް މާލެ ސިޓީގެ އަވަށަކަށް ވާތީ، ވިލިމާލޭގަވެސް މާލޭގަ ދެވޭ ޚިދުމަތްތައް ދިނުމުގެ ގޮތުން ހަދާފައިވާ ތަކެތީގެ މާރުކޭޓުގެ ގޮޅިތައް ވިލިމާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ކުއްޔަށް ދިނުމުގަ އަމަލުކުރާނެ ހަރުދަނާ ނިޒާމެއް ގާއިމްކުރުމުގެ މަގްސަދުގަ މި އުސޫލު މިއޮތީ ތައްޔާރު ކުރެވިފަ އިނގޭތޯ. ދެން އަނެއް މި 20 ގޮޅި މި މާރުކޭޓުގަ ހުންނާނީ. މި އުސޫލުގަ ވަރަށް ރަނގަޅަށް ބަޔާން ކުރެވިފަ އެބައޮތް މި އުސޫލުގެ ދަށުން ދޫކުރާ މާރުކޭޓު ގޮޅިތަކަށް މި ހޯދުމަށް މި ހުށައަޅާ ފަރާތްތަކުގެ ކިބާގަ ހުންނަންޖެހޭ ޝަރުތުތައް. އޭގެ ތެރޭގަ ހަމަ އަޅުން ކުޑަކޮށް ދަންނަވާލާނަން މި 18 އަހަރާ 75 އަހަރާ ދެމެދުގެ މި ވިލިމާލޭގަ ރަށްވެހިންނާ އަދި ވިލިމާލޭގަ ދިރިއުޅޭތާ 20 އަހަރު ވެފައިވާ މި ރައްޔިތުންނަށް މިއަށް ކުރިމަތި ލެވޭނީ އިނގޭތޯ. ދެން ހަމަ މި ސަރުކާރު ނުވަތަ ސަރުކާރުގެ ހިއްސާ އޮންނަ ކުންފުންޏެއްގަ ވަޒީފާ އަދާކުރާ މީހަކަށް މި އުސޫލުގެ ދަށުން ކުރިމައްޗެއް ނުލެއްވޭނެ. މާލެ ސިޓީ ކައުންސިލްގަ މަސައްކަތް ކުރައްވާ ބޭފުޅަކަށް މި އުސޫލުގެ ދަށުން މިއަކަށް ކުރިމައްޗެއް ނުލެއްވޭނެ އިނގޭތޯ. ދެން މާލެ ސިޓީގަ ހިންގާ އެއްވެސް މާރުކޭޓެއްގަ މި ގޮޅިއެއް ހިންގާ އެއްވެސް މީހަކަށް މި އުސޫލުގެ ދަށުން ވިލިމާލޭގަ މިއޮތް މާރުކޭޓަކަށް ކުރިމައްޗެއް ނުލެއްވޭނެ. އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މި އުސޫލުގަ ހިމެނިފަ ހުރީ މި ހުރިހާ ކަންކަމެއްވެސް. ދެން މި އުސޫލުގެ ދަށުން 1 އަހަރު ދުވަހުގެ މުއްދަތަކަށް އެއްބަސްވުން ހެދޭނީ. މި އުސޫލާ ޚިލާފު ވެއްޖެ ކަމަށް ވަންޏާ 5000 ރުފިޔާގެ ޖޫރިމަނާއެއް މި ވެސް ކުރެވޭނެ ގޮތަށް މި އުސޫލުގަ އޮތީ ހިމެނިފަ. ދެން މީގަ މި ގަވާއިދާ ޚިލާފުވާނެ ގޮތްތަކާ ހުރިހާ ގޮތްތަކެއް ވެސް މީގަ އެބަހުރި ވަރަށް ތަފްސީލުކޮށް ބަޔާން ކުރެވިފަ. ދެން މި މޭޔަރ ވެސް ފާހަގަ ކުރެއްވި ގޮތަށް މި ކުރީ އުސޫލާ ޚިލާފަށް މި އުސޫލުގަ އެބައޮތް އެއްގޭގެ ކިތަންމެ ގިނަ ފަރާތްތަކަކަށް ވެސް ކުރިމަތި ލެއްވޭނެ. އެހެންނަމަވެސް މި އުސޫލުގެ 9 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފައިވާ ގޮތުން، ގުރުއަތުން ހޮވޭ ފަރާތްތަކުގެ ތެރޭގަ އެއްގެއެއްގަ ދިރިއުޅޭ އެއް އާއިލާއެއްގެ އެކަކަށްވުރެ ގިނަ މެމްބަރުންނަށް ގޮޅި ލިބިއްޖެ ނަމަ، އެ ފަރާތްތަކުގެ މެދުގަ ވާހަކަ ދައްކައިގެން ގޮޅި ލިބެންޖެހޭ ފަރާތެއް ކަނޑައަޅާނީއޭ، ނުވަތަ އެ ފަރާތްތަކުގެ މެދުގަ ގުރުއަތުލައިގެން ގޮޅި ލިބޭ ފަރާތެއް ހޮވާނީއޭ. މީގަ ހަގީގަތުގަ މީގެ މަގްސަދަކީ އެންމެ 20 ގޮޅި އިންއިރުގަ މި 20 ގެޔަށް، 20 ގޭބިސީއަށް 20 ގޮޅި ދިޔުން. އެއީ އަސްލުގަ ސިޓީ ކައުންސިލްގެ މަގްސަދަކީ. ގިނަ ފަރާތްތަކަކަށް މި ލިބުމުގެ ގޮތުން، ހޯދާ ދިނުމުގެ ގޮތުން. އޭރުން މި އެއްގެއަކަށް ދެތިން ގޮޅި ދިއުމުގެ ފުރުސަތު ހަނިވެގެން ދާނެ މި އުސޫލުގަ މިހެން އޮތީމަ. އިނގޭތޯ؟ އެހެންވީމަ އެކަން ދެންމެ މޭޔަރ ވެސް ފާހަގަ ކުރައްވައިފި. ދެން މި އެއްބަސްވުމުގެ، މި އުސޫލުގެ އެބައިން އެއްބަސްވުން ހެދޭނެ މި ގޮތުގެ ވެސް ވަރަށް މި ތަފްސީލުކޮށް. އިނގޭތޯ؟ މީގަ ހަމަ ހުރިހާ އެއްޗެއް ހިމެނިގެން މި ގެޒެޓު ކުރެވިގެން މި ދާނީ. އެހެންވީމަ އަޅުން ގަބޫލު ކުރަނީ މި ވިލިމާލޭގެ ރައްޔިތުންނަށް ވެސް ހަމަ މި އުސޫލުގަ މިއޮތް މި ކަންތައްތައް ވަރަށް ރަނގަޅަށް މިހާރު އެނގިވަޑައިގަންނަވާނެހެން. ލިޔުމުން ހުށަހަޅުއްވަން ޖެހިވަޑައިގަންނަވާނީ ވިލިމާލޭގެ ސެކްޝަނަށް. އިނގޭތޯ؟ ދެން މީގަ އޮތް ގޮތުން ވިއްޔާ މި އެއްބަސްވުން ހެދިގެން ދާއިރުގަ ސިޓީ ކައުންސިލާ އެކީގަ އެއްބަސްވުން ހެދިގެން ދާނީ 1 އަހަރު ދުވަހުގެ މުއްދަތަށް ކޮންމެ ފަހަރަކު ވެސް އާކުރެވޭ ގޮތަށް. ދެން މި ހުރިހާ ތަފްސީލްތަކެއް ހުންނާނެ އެއްބަސްވުމުގަ. އޭގެ ތެރޭގަ ދިވެހި އުފެއްދުންތައް މި މާރުކޭޓުގަ ވިއްކޭނެ ގޮތަށް މި އުސޫލު މިއޮތީ ތައްޔާރު ކުރެވިފަ. އެހެންވީމަ އެ ހުރިހާ ކަންތައްތަކަކީ އެއްބަސްވުމުގަ ސޮއިކުރެވޭއިރުގަ އެ ހުރިހާ މި ކަންތައްތަކެއް ހިމެނިފަ ހުންނާނީ. އެހެންވީމަ އެ ވާހަކަ އަޅުން ފާހަގަކޮށްލަން. އެހެންވީމަ މި ހުށައެޅިފަ މިއޮތް ގޮތަށް މި އުސޫލު ފާސްކުރަން އަޅުން ހުށައަޅާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުމެންގެ ކޮމިޓީގަ މި ވާހަކަ ދައްކަން ނުލިބުނަސް އަޅުގަނޑުމެންނަށް މިއަށް ބަލާލަން އިއްޔެ ވަގުތެއް އިރާދަކުރެއްވިއްޔާ ލިބުނު. އަޅުގަނޑަށް ފާހަގަވި ދެތިން ކަމެއް ދަންނަވާނެ އިނގޭތޯ. އެއްކަމަކީ މި ތިންވަނަ މާއްދާގެ ށަވިޔަންޏަށް އަޅުގަނޑަށް ފެނޭ ޖާމިނުވާނެ މިތަނުގެ ޑިޕާޓްމަންޓް އެޑްކުރަން އެއީ ވިލިނގިލި ސެކްޝަން ކަމަށް އިނގޭތޯ. މިހާރު މި އުސޫލު ހިންގާނެ ތަންފީޒު ކުރާނެ މާލެ ސިޓީ ކައުންސިލްގެ އިދާރާއިން. އެތަނަށް މި ވިލިނގިލީގެ އެ ސެކްޝަނުންކަން ނޫނީ އެ ޑިޕާޓްމަންޓުންކަން އެކަން ކުރާނީ އިނގެން އިތުރު ކުރަން އަޅުގަނޑު އެދެން އިނގޭތޯ. އަޅުގަނޑު ހުށަހަޅާ. ދެން އޭގެ އިތުރަށް މި ފަސްވަނަ މާއްދާ، ފަސްވަނަ މާއްދާއަށް މި އަޅުގަނޑަށް ފެނޭ އިތުރު ކުރަން ދިވެހި ރައްޔިތެއް ކަމުގަ ވުން އެ ޝަރުތަކަށް ހެދުން އިނގޭތޯ އެއްކަމަކަށް. ދެވަނަ ކަމަކަށް 18 އަހަރު އެންމެ ރަނގަޅު. އެކަމް 75 އަހަރުން ލިމިޓް ވާތީ އަޅުގަނޑު ހިތަށް އަރަނީ ވަރަށް އޭޖިސްޓް ކަމެކޭ އިނގޭތޯ އަސްލުގައި. މިހާރު މީހުން ކޮށްއުޅޭ ކަމެއް ނޫން. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ 75 އަހަރު ވެފަ ހަމަ މަސައްކަތް ކުރެވޭ ގައިގަ ޖޯރު ހުރި، ބާރު ހުރި، ހަމަ ރަނގަޅަށް އެކްޓިވްކޮށް ކޮމިއުނިޓީގަ އުޅޭ މީހުން އެބަ ތިބި އިނގޭތޯ. އެހެންވެ އެމީހުންގެ އެ އިކޮނޮމިކް ފުރުސަތަށް މި ހުރަސް އެޅޭ ކަހަލަ ގޮތަކަށް އަމަލު ކުރުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫން. އެކަންތައް އަޅުގަނޑަށް ފާހަގަވަނީ. އެހެން ނޫނިއަކާ ދެން އަޅުގަނޑުގެ އެއްވެސް އިއުތިރާޒެއް ނެތް. އަޅުގަނޑު ހިތުން އެމީހަކަށް ހަމަ ކުރެވޭވަރު މަސައްކަތެއް ވެއްޖިއްޔާ ކިތަންމެ އުމުރުން ދުވަސްވެފަ ހުއްޓަކަސް ކުރެވެންވާނެ އެމީހެއްގެ. އެހެނެއް ނޫން، އެ ގޮޅި މިސާލަކަށް ލައްޕާފަ ހުންނަނީ އަބަދު ނުހިންގެނީ. އެއީ އަޅުގަނޑުމެން މޮނިޓަރ ކޮށްގެން ބެލީމަ އިނގޭނެ. އެހެން ވެއްޖެ އެފަރާތަކުން ގޮޅި ވަކި ކުރެވޭނެ. އެހެމަ އެހާ ރަނގަޅު ކަމެއް ކަމަކަށް އަޅުގަނޑަކަށް މަސްލަހަތު ހުރި ރަނގަޅު ކަމެއް ގޮތަކަށް ނުފެނޭ. 75 އަހަރަށް އެކަން ލިމިޓް ވެފަ އޮތުން އިނގޭތޯ. ދެން އަޅުގަނޑަކަށް އިތުރަކަށް ދެން މީގަ އުސޫލީ ގޮތުން މައްސަލައެއް އުޅޭ ކަމަކަށް ފާހަގައެއް ނުކުރެވޭ. އެކަށީގެންވާ ހަމަ ވަރަށް ރަނގަޅަށް ތައްޔާރު ކުރައްވާފައި އުސޫލެއް ކަމަށް. ދެން އަދި އިތުރުކޮށްލާނަން މި 15 ވަނަ މާއްދާގެ ހާ އިނގޭތޯ. 7 ދުވަހުގެ މުއްދަތެއް މިސާލަކަށް ގޮޅި ކުއްޔަށް ހިފާ ފަރާތް. 7 ދުވަހަކީ އަޅުގަނޑަށް ފެނޭ އެ މުއްދަތު ތަންކޮޅެއް މި އިތުރު ކޮށްލަން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ވަންޏާ، 14 ދުވަހަށް އިތުރު ކޮށްލަން. އެއީ މިސާލަކަށް ރާއްޖޭން ބޭރު ތަނެއްގަ ވެސް މީހަކު ނިޔާވެދާނެ. އެމީހަކު ދެން އެ ފެމިލީ ކަންތައް ހުންނަ ގޮތުން 7 ދުވަސް ތެރޭގަ ހަމަ ނޭނގި އޮވެދާނެ އިނގޭތޯ. އެ ގްރީފްގެ ތެރޭގަ އެމީހުން ތިބޭއިރު. ދެން އެއާ ހެދި އެމީހުންނަށް އެ އާއިލާ މީހަކަށް ލިބުމަށް ދަތިވެ އެކަހަލަ ކަމެއް ވެއްޖިއްޔާ އެއީ ދެރަ ކަމަކަށް ވާނެ. އަޅުގަނޑުމެން ކޮންމެހެން ހޯދަން ހާސިލް ކުރަން މިއުޅޭ ނަތީޖާއަކީ އެއްޔެއް ނޫން. އަޅުގަނޑު ބޭނުންވަނީ ގޮޅި ރަނގަޅަށް ހިންގަން. އަނެއްކާ މީހަކު ނިޔާވެއްޖެއްޔާ އޭނަޔަށް އެ މަސްލަހަތު ހުރި ގޮތަކަށް އޭނަގެ އަހުލުވެރިންނަށް އެ މަސައްކަތް ކޮންޓިނިއު ކުރެވޭނެ ގޮތެއް ހެދުން. އެހެންވީމަ 7 ދުވަހު އޮތްތަން 14 ދުވަހަށް ހަދާލާފަ މި 75 އަހަރު ރިމޫވް ކުރައްވާފަ ވިލިނގިލި ޑިޕާޓްމަންޓުން މި ބައްލަވާ ގޮތަށް މި ހައްދަވަން އަޅުގަނޑަށް ފެންނާތީ އެ ވާހަކަ ދަންނަވާލީ. ޝުކުރިއްޔާ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި އަނެއް ޔަގީންކޮށްލަން ތި ވިދާޅުވި ހަތަރު ޕޮއިންޓް. އެއީ ދިވެހި ރައްޔިތަކަށް ވާން ވާނެ ކަމަށް ބަޔާން ކުރުމާ، މި އުސޫލު ހިންގާނީ ވިލިނގިލި ސެކްޝަނުން ކަމަށް، މި އަޕަރ ލިމިޓް އޭޖް ލިމިޓް ގޮތުގަ އޮތް ލިމިޓް އުވާލުމާ، ދެން މި ނިޔާވެއްޖެނަމަ، މި ވާރުތަ ކުރުމަށް އޮންނަ މުއްދަތު 7 ދުވަހުން 14 ދުވަހަށް ހެދުމާ، ހަތަރު ޕޮއިންޓް ދެއްތޯ؟ އާދެ، އޯކޭ. އެދިފަވޭ ޒަމީރު، ޑެޕިއުޓީ އަދި ފަހުން ނަހުލާ ވެސް. އެހެންވީމަ އަޅުގަނޑު ތަރުތީބުން ޒަމީރަށް ފުރަތަމަ. ޒަމީރު. އާދެ، ނަހުލާގެ އެ ހުށައެޅުމަށް އަޅުގަނޑު ތާއީދު. އެކަމަކު އަޅުގަނޑު ހިތަށް މިއަރަނީ މާލޭ ސިޓީ ކައުންސިލްގަ ވަޒީފާގަ އުޅޭ މީހުންނަށް ކުރިމަތި ނުލުން އެއީ މާލޭ ސިޓީ ކައުންސިލުން ކުރާ އެފަދަ ކަންތައްތަކުން މާލޭ ސިޓީ ކައުންސިލްގަ އާއްމު ސިވިލް ސަރވަންޓުންގެ ތެރޭގަ ތިބި މީހުން މަހުރޫމު ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތް ބާވައޭ. އެއީ މާލޭ ސިޓީ ކައުންސިލްގައި އެބައުޅޭ މަސައްކަތު މީހުން ފެންވަރުގަ އަދި އެހެނިހެން ފެންވަރުގެ މީސް މީހުން ވެސް ހަމަ މާރުކޭޓު ގޮޅި ބޭނުންވާ އަދި ގޮޅި ހިންގާ. އެހެންވީމަ އެއީ އެންމެ ރަނގަޅު ގޮތްތޯއޭ ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެ ވަރަށް ގިނަ ސިވިލް މި ސަރވަންޓުންގެ މީގެ ކުރީގެ ވެސް ޝަކުވާއެއް މާލޭ ސިޓީ ކައުންސިލުން އެގޮތަށް ހުށަހަޅާ ކަންކަމުގަ ސިޓީ ކައުންސިލްގެ ސިވިލް ސަރވަންޓުން އާންމުން މިއުޅޭ މީހުންނަށް ކުރިމަތި ނުލެވުން ހުއްޓުވާފަ އޮންނަ އޮތުން. އެހެންވީމަ ހަމަ އެއީ އެންމެ ރަނގަޅު ގޮތްބާއޭ އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ. ޑެޕިއުޓީ. މޭޔަރ، އަޅުގަނޑު ފުރުސަތުގެ ބޭނުން ހިފީ، ސައިފް އެ ފާހަގަކުރި ހަތަރު ޕޮއިންޓް އަނެއް އެގޮތަށް ބަދަލުކޮށްފަ ގަވާއިދު އިންގޮތަށް ފާސްކުރަން އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި ކައުންސިލަރ ސައިފް އެ ފާހަގަކުރެއްވި ނުކުތާތައް އަޅުގަނޑު ހަމަ މި ގަބޫލު ކުރެވޭ އިނގޭތޯ. އެހެންވީމަ ހަމަ އެއާ އެކީގަ މި އޮތް އުސޫލު މި އޮތް ގޮތަށް މި ފާސްކުރަން އަޅުގަނޑު ހަމަ ހުށަހަޅަން. ދެން ސުޖާ. އަޅުގަނޑު ޒަމީރު ވިދާޅުވި ޕޮއިންޓަށް ވެސް ތިބޭފުޅުން އެއްޗެއް ވިދާޅުވުން ރަނގަޅު ކަންނޭނގެ. އަޅުގަނޑު ހަމަ މި އެކަން ފާހަގަކޮށްލަން މި އަނެއް ސައިފްގެ މި އިސްލާހުތަކާ އަދި ޒަމީރު ވިދާޅުވި ކަންތަކާ އެކީގަ ފާސްކޮށްލަން އަޅުގަނޑު ތާއީދު. އެވީ ފަސް ޕޮއިންޓް ދެއްތޯ؟ ފަސް ޕޮއިންޓް. އެއީ އަޅުގަނޑު ހަމަ ހުލާސާކޮށްލަން. މި ދިވެހި ރައްޔިތަކަށް ވުން، ވިލިނގިލީ ސެކްޝަނުން ހިންގުން، 75 އަހަރުގެ ލިމިޓް އުވާލުން، 7 ދުވަހުގެ ބަދަލުގަ 14 ދުވަސް ދިނުން ނިޔާވެއްޖެ ހާލަތުގަ. ދެން މި ސިޓީ ކައުންސިލް މުވައްޒަފުންނަށް ފުރުސަތު ގެއްލޭ ގޮތަށް އޮތުން އުވާލުން. ދެއްތޯ؟ ހަތަރު ޕޮއިންޓް. އެ ހަތަރު ޕޮއިންޓް ހިމެނޭ ގޮތަށް ގަވާއިދު އުސޫލު އަލުން، ސޮރީ، ފަސް ޕޮއިންޓް ހިމެނޭ ގޮތަށް އުސޫލު އިސްލާހު ކޮށްލާފަ، އުސޫލު މި ފާސްކޮށް ތަންފީޒު ކުރަން ފެށުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އަޅުގަނޑު ތާއީދު. އިއްތިފާގުން ފާސްވީ. މިވަގުތު ހާޒިރުވެވަޑައިގެން 13 ކައުންސިލަރސް. އާދެ. އަޅުގަނޑު އެދެން މިއަދު މި އުސޫލު ނިންމަވާފަ ގެޒެޓް ކުރެވޭތޯ މަސައްކަތް ކޮށްދެއްވުމަށް. އާދެ، ދެން މިއޮތީ އިވެންޓްސް ކޮމިޓީގެ ފަރާތުން އެއްޗެއް ވިދާޅުވަން، މި ޓީޗާސް ޑޭ ކަންތަކު ކަން ދިމާވި ގޮތާ ބެހޭ ގޮތުން. އިވެންޓްސް ކޮމިޓީގެ މުގައްރިރު ސުޖާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު މި މައްސަލަ މި އެޖެންޑާ ކުރީ އެނގިވަޑައިގަންނަވާނެ މި ހަމަ ހުރިހާ ކައުންސިލަރުންނަށް މި މައުލޫމާތެއް ދިނުމުގެ ބޭނުމުގަ. އެނގިވަޑައިގަންނަވާނެ މި މާލެ ސިޓީ ކައުންސިލްގެ ބެލުމުގެ ދަށުގަވާ ތިން ސްކޫލެއް މިވަގުތު އެބަ ހިންގަމުން ގެންދޭ. އެއީ ގަލޮޅު މަދަރުސާޔާ މި އަހުމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލާ އަދި މާފަންނު މަދަރުސާ. އަޅުންމެން ހުރިހާ އެންމެން ވެސް އެބަ ގަބޫލު ކުރޭ މި ތައުލީމް އުނގަންނައިދޭން ތިއްބަވާ މުދައްރިސުންގެ ނަކީ މި އެންމެ އިސް ދައުރެއް އަދާ ކުރާ އެއްބައެއްކަން ގައުމެއް ބިނާ ކުރުމުގަ. އެގޮތުން މި ސިޓީ ކައުންސިލުން މި ހިންގާ ތިން ސްކޫލްގެ ކަންތައްތައް ވަރަށް ގާތުން ސިޓީ ކައުންސިލުން ބަލަމުން ގެންދޭ. އަދި ހަމަ އެއާއެކު އެ ސްކޫލްތަކުން މި ކަންކަމުގަ ބައެއް ހާލަތްތަކުގައި އެބަ އެދިވަޑައިގަންނަވާ ސަރުކާރުގެ ކަމާ ބެހޭ ވުޒާރާގަ، ހާއްސަކޮށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގަ އެބަ އެދިވަޑައިގަންނަވާ އެ ބޭފުޅުންނަށް ދިމާވާ މައްސަލަތަކުގަ. ވިދާޅުވީމަ އެޑިއުކޭޝަން މިނިސްޓްރީން މި ވިދާޅުވަނީ ތިކަންތައްތައް މި ތިބޭފުޅުން ގުޅުއްވަން ޖެހެނީ ސިޓީ ކައުންސިލާއޭ. ސިޓީ ކައުންސިލާ ގުޅިގެންނޭ ތިކަންތައްތައް ކުރިއަށް ގެންދެވޭނީ. އެހެންވީމަ އެ ސްކޫލްތަކުން ވެސް އަމަލު ކުރަމުން ގެންދަނީ އެގޮތަށް. މިހެން ވެފަ އޮއްވާ މާލެ ސިޓީ ކައުންސިލުން އަޅުންމެން ކޮމިޓީ ނިންމީ ޓީޗާސް ޑޭ ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރަން. އިނގޭތޯ؟ ޓީޗާސް ޑޭ އަޅުންމެން ބަލަހައްޓާ ތިން ސްކޫލްގެ މި ޓީޗަރުންގެ ދުވަސް ވަރަށް ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރުމަށްޓަކާ އަޅުންމެން ހާއްސަ ހަފްލާއެއް ބާއްވަން ނިންމީ. އެނގިވަޑައިގަންނަވާނެ މިކަމަކީ މި ޓީޗަރުންގެ ދުވަސް ފާހަގަކުރުމަކީ ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކުން ވެސް ފާހަގަކުރަމުން ގެންދާ ކަމެއް. އިނގޭތޯ؟ ހުރިހާ ކައުންސިލްތަކުން ވެސް މިކަން ފާހަގަކުރަމުން ގެންދޭ، މުވައްޒަފުން ކުރާ ގައުމީ ހިދުމަތުގެ އަގު ވަޒަންކުރަމުން ގެންދޭ ކައުންސިލްތަކުން. އެހެންނަމަވެސް މާލެ ސިޓީ ކައުންސިލަށް މި ދިމާވި ކަމަކީ، އަޅުންމެން ކޮމިޓީން ނިންމާ މި ހުރިހާ ކަމެއް ކުރަން އުޅެނީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން މި އަންގަނީ ސްކޫލްތަކަށް ސިޓީ ކައުންސިލުން ފާހަގަކުރަން އުޅޭ ޓީޗަރުންގެ ދުވަހުގެ ހަފްލާގަ ތީގެން އެއްވެސް ޓީޗަރަކު ބައިވެރިވެގެން ނުވާނެ. އިނގޭތޯ؟ ޓީޗަރުންގެ ޝަކުވާ މި ކައުންސިލަށް އައި، އަޅުންމެންނާ ހަމަޔަށް އައި، އަޅުންމެން ބޭނުމޭ ތީ މި އަޅުންމެންގެ ހިދުމަތުގެ އަގު ވަޒަން ކުރުމަށް އަޅުގަނޑުމެންގެ ބަލަދުވެރި ފަރާތުން މި ތި ކުރަން އުޅޭ ކަންކަމުގަ ބައިވެރިވާން. އެހެންނަމަވެސް ތްރެޓުކޮށް، އިނގޭތޯ؟ މި ކަންތައްތަކުގަ ބައިވެރި ނުވާން އަންގާ ހިސާބަށް ދިޔައިމަ އަޅުންމެން ބާއްވަން އޮތް ތާރީހު ވެސް ފަހަނައަޅާ ދިޔައީ. އިނގޭތޯ؟ ހަގީގަތުގަ ޓީޗަރުންގެ ދުވަސް ހަމަ އެ ދުވަހުގެ ރޭ އަޅުންމެން ބާއްވާ ގޮތަށް ފައިނަލްކޮށް ހުރިހާ ކަމެއް ނިންމާފަ އޮތްވާ އެއްބައި މަސްދަރުތަކުން އަޅުންމެންނަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން ހުއްޓުވަނީއޭ، އަނެއްބައި ހިސާބުން މިބުނަނީ އެޑިއުކޭޝަން މިނިސްޓަރު ހިތްޕުޅާ ނުވަނީއޭ، އެޑިއުކޭޝަން މިނިސްޓްރީގަ އެހީމަ ވިދާޅުވީ ރައީސް އޮފީހަށް، ރައީސް އޮފީހުގެ އެދީމަ މިބުނަނީ އެޑިއުކޭޝަން މިނިސްޓަރޭ. ހަމަ ލާހޫރެނީ މިކަން ވެސް. އިނގޭތޯ؟ އެހެންވީމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނަށް މިކަން މީ ވަރަށް ވަރަށް އުނދަގޫ ކަމަކަށް ވީ. ހަގީގަތުގަ ޓީޗަރުން ވެސް ވަރަށް ބޮޑަށް ޝަކުވާ މި ކަމާ ދޭތެރޭ ކުރި. އެހެން ނަމަވެސް އެނގިވަޑައިގަންނަވާނެ އިއްޔެ މި އަޅުންމެން ހަމަ މި ޑިލޭވެގެން ދިޔަ ދިޔުން އަޅުން ބޭނުންވީ ހަމަ ކައުންސިލަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. އަޅުންމެން ކޮމިޓީން ނިންމީ ހަމަ ޓީޗަރުންގެ ދުވަހުގެ ރޭ، އެ ރޭ އަޅުންމެންގެ ހަފްލާ ބާއްވަން. އެހެން ނަމަވެސް ދުވަސްތައް އަޅުންމެން އަދިވެސް މަޑުކުރަމުން ކޮމިޓީން ވެސް ހަމަ ނިންމީ އިނގޭތޯ ހަމަ އަދިވެސް އަޅުންމެންނަށް މިކަމުގެ ފުރުސަތެއް އެޑިއުކޭޝަން މިނިސްޓްރީން ދެއްވާތޯ ނުވަތަ ސަރުކާރު ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން ދެއްވާތޯ. މާލެ އަޅުގަނޑު އެންމެ އަޖައިބުވި ކަމަކީ މާލެ ސިޓީ ކައުންސިލްގެ ބެލުމުގެ ދަށުގަ ތިއްބަވާ ސްކޫލްތަކުގެ މުދައްރިސުން ކުރާ މަސައްކަތުގެ އެ ހިދުމަތުގެ އަގުވަޒަން ކުރުމަށް އަޅުގަނޑުމެންނަށް ގާނޫނުން ލާޒިމްކޮށްފައި މެންޑޭޓެއް އަދާ ކުރުމަށް އުޅުނީމަ ސަރުކާރުން ބިރުން ތެޅުނުވާ މަންޒަރު. މީ އަޅުގަނޑު އެންމެ އަޖައިބުވާ ކަމަކީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އެދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މި ހާލަތުގައި ހަމަ އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެން ބަލަހައްޓާ ތިން ސްކޫލްގެ މުވައްޒަފުން މި ޓީޗަރުން މި މެނޭޖްމަންޓުން ކުރައްވާ މަސައްކަތަށް އަޅުންމެން ހަމަ އިންތިހާޔަށް އަޅުންމެންގެ ކޮމިޓީއާ ކައުންސިލް މެމްބަރުންގެ ނަމުގައި އަޅުން ޝުކުރު ދަންނަވާ ހާލު، އަޅުންމެން މިހާރު އިއްޔެ ވާނީ ހުރިހާ ޓީޗަރުންނަށް އެ ހަފްލާގެ ތެރެއިން އަޅުންމެން ބޭނުންވި ގިފްޓް ޕެކަކާ އެއްޗެއް އެބޭފުޅުންނަށް ހަދިޔާގެ ގޮތުގަ ދޭން. އެކަން އިއްޔެ މޭޔަރ ވަޑައިން ފުއްދަވާ ދެއްވާފި. އެއީ ހަމަ މި އަޅުންމެން އެ އިވެންޓުގަ ހިނގަން ބޭނުންވި އެއްކަންތައް. އެހެންނަމަވެސް، މި ކަން ސަމާލުކަމަށް އަޅުންމެން ގެންނަން ބޭނުންވީ، އަޅުގަނޑުމެންގެ މެންޑޭޓު ތެރޭގަ އޮންނަ ސްކޫލްތަކާ ދޭތެރޭ މިހާ ރަނގަޅަށް އަޅުންމެން މި ކައުންސިލުން ދެކޭއިރުގަ، މިކަންކަން ސިޓީ ކައުންސިލުން ކުރާތީ ހުއްޓުވަން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން އުޅުނީމަ މީ ވަރަށް ލަދުވެތި ކަމެއް ކަމަށް ވާތީވެ. އަދި މީގަ އެންމެ އަޅުގަނޑުމެން ހިތާމަ ކުރަނީ، ޓީޗަރުންނަށްވެސް މިކަމުގަ ތްރެޓުކޮށް މި ސިޓީ ކައުންސިލުން ބާއްވާ އެއްވެސް ފަންކްޝަނަކަށް ގޮސްގެން ނުވާނެ. އެހެންނަމަވެސް އެ ސްކޫލްތަކުން ކަމަކާ ގުޅޭ ގޮތުން އެޑިއުކޭޝަންއަށް ގުޅިން މި ބުނަނީ ނޫނޭ، ތިމަންނަމެންނާ ބެހޭ ކަމެއް ނޫނޭ، ކަލޭމެންނަކީ ތި މި ސިޓީ ކައުންސިލްގެ ބެލުމުގަ ތިބޭ މީހުން ކައިރިއަށް ދާރޭ ކަމެއް ތިޔަ ދޭ ކަންތައްތައް ކުރަން. އެކަމަ ސިޓީ ކައުންސިލުން ޓީޗަރުންގެ ދުވަސް ފާހަގަކުރުމަށް އެއްގޮތަކަށް އެކަކުވެސް ގޮސްގެން ނުވާނެ. ގޮއްސިޔާ މީހަކާ ދޭތެރޭ ވަޒީފާއިން ކަނޑާނަމޭ ބުނެފަ އެބަހުރި. އިނގޭތޯ؟ ވަޒީފާއިން ކަނޑާނަމޭ، ޕްރިންސިޕަލް ވެސް އެމީހުންނާ ދޭތެރޭ ޑީލް ކޮށްފިއްޔާ، ޕްރިންސިޕަލް ކަމުން ވަކި ކުރާނަމޭ. މި ލެވަލްއަށް އެޑިއުކޭޝަން މިނިސްޓަރު އެބަހުރި މީގެ ތެރެއަށް ފައިބާ. އެހެންވީމަ، މި މައުލޫމާތު ހުރިހާ ކައުންސިލަރުންގެ މައުލޫމާތާ ހަމަޔަށް، މައުލޫމާތަށްޓަކާ ދެންނެވުމަކީ މީ އަޅުގަނޑު ކުރަންޖެހޭ ޒިންމާއެއް ކަމަށް ވާތީ އިވެންޓްސް ކޮމިޓީން މައުލޫމާތަށްޓަކާ މި ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ތި ވަރަށް ހިތާމަހުރި ކަމެއް އިނގޭތަ؟ އާދެ، ސައިފް. އެނގިވަޑައިގަންނަވާ ލާމަރުކަޒީ މި އާ ގާނޫނުގެ ދަށުން އަޅުގަނޑުމެންނާ އެބަ ހަވާލުވޭ މި އަވަށު ސްކޫލްތަކުގެ ކަންތައްތައް. ދެން އަޅުގަނޑުމެން އެތަންތަނަށް ޚަރަދުކޮށް، އެމީހުންނާ އެއްކޮށް އަވަށު ސްކޫލްތައް ހިންގުމަށް މަސައްކަތްކޮށް، އެކަމުގެ ޒިންމާއެއް ނަގައިގެން ތިބިއްޔާ އެތަނުގެ މުވައްޒަފުންނާ ގުޅޭ ދުވަސްދުވަހު ނޫނިއްޔާ އެމީހުން އެކަމާ ބެހޭ މުނާސަބަތުތައް އަޅުގަނޑުވެސް ފާހަގަކުރަން އެދޭނެ. އަޅުގަނޑުމެން އެކަން ކުރުމަކީ އައިބު ކަމެއް ގޮތަށް ނޫނީ މާ އެކެ ސިޔާސީ ކަމެއް ގޮތަކަށް އަޅުގަނޑަކަށް ނުފެނޭ ވާހަކައެއް. އަޅުގަނޑުމެން ހަވާލުވެގެން ހަރަދު ކުރާ ތަނެއްގަ އޮފްކޯސް ޓީޗާސް ޑޭ ފާހަގަކުރާ އަޅުގަނޑުވެސް އެދޭނެ. ދެން އެކަމަށް މި ރަސްމީ ގޮތުން ނޫން ގޮތްގޮތުން، އެހެން ގޮތްގޮތުން ގުޅައިގެން ހުރަސްތަކެއް ކުރިމަތި ވެގެން އެކަން އަޅުގަނޑުމެންނަށް ނުބޭއްވުނީ. އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން އަޅުގަނޑުމެންނާ ހަވާލުވެފަ ހުރި ސްކޫލްތަކުގަ ޓީޗާސް ޑޭ ފާހަގަކުރުމުގެ ފުރުސަތު މި އަޅުގަނޑުމެންނަށް ލިބުމަކީ، މި އެހެން ބަޔަކަށް އެކަމުން ގެއްލުންވާނެ ކަމެއް ގޮތުގަ އެ ސިފަ ވަންޏާ ދެން ދެރަ ކަމެއް އިނގޭތޯ. އެހާ އެ ދަރަޖާގަ ކަންތައް ހިފަހައްޓަން މި އުޅެގަނެގެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ރަނގަޅު ނަތީޖާއެއް ނިކުންނާނެހެނެއް. ކޮންމެއަކަސް ޓީޗަރުން ތިބީއަކީ އެހާ ހިތްހަމަ ޖެހިފައެއް ނޫން އެގޮތަށް އެ އިންސްޓްރަކްޝަން އައިމަ. ދެން އެހެނެއް ނޫން، މި ފަހަރުގަ މި އެކަ ސިޔާސީ ގޮތުން ޚިޔާލު ތަފާތުވީމާ، ނޫނީ ސިޔާސީ ކަމެއް ސްކޫލެއްގަ ކުރަން އުޅޭ ކަމަށް އެބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާތީވެ، އެހެން ވެއްޖެ އެކަމަށް އިންސްޓްރަކްޓް ކޮށްދެއްވާ. އެހެން މިވެނި ގޮތަކަށް ނުގެންދަވާށޭ، ނޫނިއްޔާ މި ހަމަ ގެންދަން ވާނީ މި ޓީޗާސް ޑޭގެ އެ ސްޓިކް ކުރާށޭ. އެހެނެއްވެސް ނޫން، މުޅި އެއްކޮށް ފުރުސަތު ބަންދުވީ. އަޅުގަނޑުމެން ވަރަށް ހިތާމަކުރަން، ވަރަށް ބުރަ މަސައްކަތެއް ކުރާ ބައެއް ޓީޗަރުންނަކީ. ދެން އަޅުގަނޑުމެންނާ އެހާ ކްލޯސްލީ ވަރކް ކުރާ ބައެއް އެމީހުންގެ ދުވަސް އެ ދުވަހަކީ. ދެން މިތަނަށް އެ ދުވަސް ފާހަގަކުރުމަކީ އެހާ ބޮޑު ކަމަކަށްވޭ. އެކަމުގެ މައްޗަށް އެވަރުގެ މަނާތަކެއް ނޫނީ ހުރަސްތަކެއް އެޅޭވަރު ކަމަކަށް ވީމަ ދެން އެހެން ކަންތައް ހުންނާނެ ހިސާބު އަޅުގަނޑު ހިތަށް އަރާ. ޝުކުރިއްޔާ. ޒަމީރު. އާދެ، އަޅުގަނޑު ހަމަ އިތުރު ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ދާއިރާގެ ރައްޔިތުންގެ ފަރާތުން މިހާރަކަށް އައިސް ހަމަ މި އިތުރު ފުރުސަތު ވަގުތެއް ނޫން. ޒަމީރު އަދި މިވަގުތު މިއޮތީ އެޖެންޑާ އައިޓަމް. އަޅުގަނޑުމެންގެ އެކަމާ ބެހޭ ކޮމިޓީގަ މަޝްވަރާކޮށްފަ އެކަމަށް ވަރަށް އަވަހަށް ގޮތެއް ނިންމާދިނުން އެދެން. އަޅުގަނޑުމެންގެ ގަވާއިދު މި އިންނަ ގޮތުން ޕްލޭނިން ގަވާއިދު ކަމެއް ސިޓީ ކައުންސިލް ގަވާއިދު ކަމެއް ނޭނގެ ރޭގަނޑު 12 ޖަހާ ޒަމީރު، އެޖެންޑާގަ މިހާރު ކުރިއަށްދާ އައިޓަމަށް މި ވަގުތު ފުރުސަތު މިއޮތީ. އެއީ ޓީޗާސް ޑޭ ފާހަގަކުރުމުގެ ގޮތުން ކުރަން އުޅުނު މަސައްކަތަށް އެޅުނު ހުރަސްތަކާ ބެހޭ އެޖެންޑާ އައިޓަމް، އެއީ އެޖެންޑާ އައިޓަމް 7. އޭގެ ދަށުން މިވަގުތު ވާހަކަފުޅު ދައްކަވަން ފުރުސަތު އޮތީ. ދެން އަޅުގަނޑު ކުޑަކޮށް އޮޅުމެއް އެދީ ކަންނޭނގެ. މަރިޔަމް ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު މި ފާހަގަކުރެވޭ ކަންތަކުގަ އަޅުގަނޑު ހަމަ ޕާސަނަލީ ދަންނަވަން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އަޅުގަނޑުމެން މި ކައުންސިލަށް ވަރަށް ގިނަ ކަންތައްތަކުގަ އެއްބާރުލުން ދެއްވާފަ ވޭ ސްކޫލްތަކާ ގުޅޭގޮތުން. އޭގެ އެގޮތުން ކުރެހުމުގެ މުބާރާތެއް އަޅުގަނޑުމެން ބޭއްވިއިރުވެސް ވަރަށް ރަނގަޅަށް އެކަން ގެންދެވުނު. އަދި ވޯލްޑް ކްލީންއަޕް ޑޭއަށް އެބޭފުޅުން ވަރަށް ރަނގަޅަށް ހަމަ އަޅުގަނޑުމެންނާ ގުޅިގެން މިކަން ގެންދަން މަސައްކަތް ކޮށްދެއްވި. އެހެންމަ އަޅުގަނޑު ނުދަންނަވާނަން މި ހުރިހާ ކަމެއް އެގޮތަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ކުރައްވައެކޭ. އެހެން ވިޔަސް އެބޭފުޅުން ފާހަގަކުރެއްވި މިހާރު އަޅުގަނޑުމެން ކައުންސިލުން ކަމެއް ކުރާކަމަށް ވަންޏާމު އެބޭފުޅުންނާ ފުރަތަމައިނުން މަޝްވަރާ ކޮށްގެން ގެންދަން. އެއީ އެބޭފުޅުންގެ އޮވޭ އެކްޓިވިޓީ ކެލެންޑަރެއް ވެސް ހެދިފަ. އެބޭފުޅުން މަޝްވަރާ ދެއްވި އެ ކެލެންޑަރގަ ހިމަނަން ތިމަންނަމެންނަށް ފޮނުއްވާށޭ އެކަޑަމިކް އިޔަރ ފެށުމުގެ ކުރިން. އެހެން އެހާވެސް އެބޭފުޅުން އަޅުގަނޑުމެންނަށް ހަމަ ފުރުސަތު ދެއްވަން ތިބިކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވިފަ އޮތީ. އެހެންވީމަ މިކަން ވެފަ އޮތް ގޮތެއް މޭޔަރ ރަނގަޅު ބައްލަވާލައްވަން އިނގޭތޯ. ހަމަ ޕާސަނަލީ މޭޔަރ އެކަން އޮޅުން ފިލުއްވޭނެ. އެކަން އަޅުގަނޑު ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. ސުޖާ. މި އެޑިއުކޭޝަން މިނިސްޓަރު ކައުންސިލާ މަރިޔަމް ނާޒިމާއަށް އޮތީ ކަނޑައެޅިގެން ދޮގު މައުލޫމާތު ދެއްވާފަ އިނގޭތޯ. އަޅުގަނޑުމެން ކޮމިޓީގެ ފަރާތުން އަޅުގަނޑުމެން އޮންނާނެ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއަށް ދަންނަވާފަ އަޅުގަނޑުމެން ކުރަން މިއުޅޭ ކަންތައްތައް. އެޕްރޫވް ހޯދަން ވެސް ދަންނަވާފަ އޮންނާނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މިކަން ކުރަން އުޅެގެން މިއަށް ހުރަހެއް އައީމަ އަޅުގަނޑުމެން އޮންނާނެ ސިޓީން ދަންނަވާފަ އިނގޭތޯ. ސިޓީން އަދިވެސް ޖަވާބެއް ނުދެއްވާ. އެހެންވީމަ ވަރަށް ރަނގަޅަށް އެބަ އެއްބާރުލުން ދޭ. ކުރެހުމުގެ މުބާރާތާ ކްލީން އަޕް މުބާރާތަށް އެއްބާރުލުން ދޭ ވާހަކަ އެ ހަމަ ރަނގަޅު ވާހަކައެއް. އެ އަޅުގަނޑުމެން ވެސް ގަބޫލު ކުރަން. އެކަމަށްޓަކާ ޝުކުރެއް ހައްގުވަންޏާ ހަމަ އެޑިއުކޭޝަން މިނިސްޓަރަށް ވެސް ޝުކުރު ވެސް ދަންނަވަން. އެކަމް ޓީޗަރުންގެ އަގު ވަޒަން ކުރަން ސިޓީ ކައުންސިލުން މި ބަލަހައްޓާ ތިން ސްކޫލްގެ ޓީޗަރުންގެ ދުވަސް ފާހަގަ ކުރަން ސީދާ މިނިސްޓަރުގެ ލަފާފުޅު ނޫނިއްޔާ ރައީސް އޮފީހުން ދެތަނަކުން އެއްތަނަކުން ވެސް ޖަވާބެއް ނުލިބުނު. ވަރަށް މަސައްކަތް ކުރިން. ދެންމެ ސައިފްގެ ވާހަކަފުޅުގަ ވިދާޅުވާ ގޮތަށް އަޅުގަނޑުމެން އަޅުގަނޑު ޕާސަނަލީ ގުޅިން އިނގޭތޯ މިތަންތަނަށް. ގުޅީމަ އެބޭފުޅުން ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން ސިޔާސީ ކަމެއް ކުރަން އުޅޭ. ބައްލަވާ. އަޅުގަނޑުމެންގެ މެންޑޭޓް އަޅުގަނޑުމެންނަކީ ސިޔާސީ ބައެއް. ރައީސުލްޖުމްހޫރިއްޔާއަކީ ސިޔާސީ ބޭފުޅެއް، އެޑިއުކޭޝަން މިނިސްޓަރަކީ ސިޔާސީ ބޭފުޅެއް. އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމަކީ ސިޔާސީ ކަމަކަށް ވަންޏާ އެންމެން ކުރަނީ ސިޔާސީ ކަންކަން. އަޅުގަނޑުމެން ސިޔާސީ ނިޒާމެއްގެ ތެރެއިން މިތަނަށް އައިސް ވަދެފަ މި ތިބީ. އެހެންވެ، މި ނިޒާމުގެ ތެރެއިން އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމަކީ ސިޔާސީ ކަމެއް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް ގަބޫލު ކުރެވި، އެޑިއުކޭޝަން މިނިސްޓަރަށް ގަބޫލު ކުރެވި އާދޭސް، އާދޭހޭ އަޅުގަނޑު ދަންނަވާނީ. އަޅުގަނޑުމެން މި ކުރަނީ ސިޔާސީ މަސައްކަތެއް. ހަމަ އެޑިއުކޭޝަން މިނިސްޓަރު ވެސް އެހެން ނޫނިއްޔާ ކީއްކުރަންތޯ ހަމަ ތި ދެއްކެން ގޮސް ހަމަ މި ހަމަ އިވެންޓްތަކުގަ ބައިވެރިވަނީ ކީއްކުރަން ކުރާ ކަމެއްތޯ؟ ހަމަ އެތަނުގަ ސިވިލް ސަރވަންޓެއް ފޮނުވަން ވީނުންތޯ؟ ހަމަ އެ ރައީސުލްޖުމްހޫރިއްޔާ ކޮންމެ ބައިވެރިވާން ޖެހޭތޯ؟ ހަމަ އެކަމާ ގުޅޭ މި އެހެން ބޭފުޅަކު ފޮނުވީމަ ނިމުނީތޯ؟ ކީއްކުރަންތޯ ރައީސުލްޖުމްހޫރިއްޔާ ދަނީ ތަންތަނަށް ގޮސް ސެލްފީ ނަގާ ފޮޓޯ ނަންގަވަން؟ އެހެންވީމަ ތަނެއްގަ މިއުޒިކަށް ކުޅެފިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ދާން ޖެހޭ ތަނެއްތޯ؟ އާޓްސް އެންޑް މިއުޒިކް އެންޑް ކަލްޗަރ ދާން ވީނުންތޯ އެތަނަށް؟ ނޫނީ އެތަނުގެ ސިވިލް ސަރވިސް މި އަޅުގަނޑުމެން ސިޔާސީ މީހުން މީ. އަޅުގަނޑުމެން ކުރާ ކަންކަމުގަ އަޅުގަނޑުމެން އުސޫލު ފޮލޯ ކުރަނީ. ސަރުކާރުގެ ސިޓީތަކަށް ޖަވާބު ދިނުމާ ބެހޭ އުސޫލުގަ އޮންނާނެ އެއް ވުޒާރާއިން އަނެއް ވުޒާރާއަށް ނުވަތަ ރައްޔިތު މީހާ ފޮނުވާ ސިޓީއެއް ވެސް ޖެހޭނެ 3 ދުވަސް ތެރޭ ޖަވާބު ދޭން. މީ ދައުލަތުގެ މުއައްސަސާއެއް. މިތަނުން ފޮނުވާ ސިޓީއަކަށް އެޑިއުކޭޝަން މިނިސްޓްރީން ކިތައް ދުވަސްތޯ މިވީ ނުދެއްވައޭ ޖަވާބެއް. އެހެންވީ މިދެންނެވީ އަޅުގަނޑުމެންނަށް އެހީތެރިވެދޭ ކަންކަމުގަ ހަމަ ހައްގު ޝުކުރު މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނަށް ވެސް، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަށް ވެސް، ސަރުކާރުގެ ކަމާބެހޭ ކުންފުނިތަކަށް ވެސް އަދާކުރަން. އެކަމް މިކަމުގަ ވާހަކަ އަޅުން މިދެނީ. މިކަމުގަ އަމަލުކޮށްފަ އޮތީ ގޯސްކޮށް. އެހެންވެ އެ ވާހަކަ މައުލޫމާތަށްޓަކާ އަޅުން ބޭނުންވީ ހަމަ ކައުންސިލަރުންނަށް. ޝުކުރިއްޔާ. އާދެ. އަޅުން ހަމަ ވަރަށް ހިތާމަކުރާ، އަޅުމެން ވަރަށް ހެޔޮ ނިޔަތުގަ ޓީޗަރުން، އަޅުމެންގެ ބެލުމުގެ ދަށުގަވާ ތިން ސްކޫލްގެ ޓީޗަރުންނާ މެނޭޖްމަންޓް މުވައްޒަފުންގެ އަގު ވަޒަން ކުރަން މަސައްކަތް ކުރި. އެއީ އަޅުމެންނަށް ކުރެވޭނެ އެންމެ ކުޑަ މިންވަރު، ކުރިޔަށް އޮތް އަހަރަށްވެސް ހަމަ މި ކުރެވެން އޮތް ރަނގަޅު ކަމެއް ގޮތުގަ ފެނުނީ އެކަން އަޅުމެން ކުރިޔަށް ގެންދަން. ދެއްތޯ؟ އެހެންނަމަވެސް އެކަން ހަމަ މި އެދިޔައީ ނުކުރެވި. ދެން އެހެންނަމަވެސް އަޅުމެން ރަމްޒީ ގޮތެއްގަ ނަމަވެސް އިއްޔެގަ ހުރިހާ ސްކޫލްތަކަށް ހަދިޔާއެއް މި ހަވާލު ކުރީ. އާދެ، ސައީދާ. އަޅުގަނޑު ނާޒިމާއަށް ވަރަށް ތާއީދު ކުރާ. އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް ނޫން އިނގޭތޯ. އެޑިއުކޭޝަން މިނިސްޓްރީން އެ ކަންތައްތައް ހައްލު ކުރަން ޖެހޭ. ޓީޗާސް ޑޭ ކަންތައްތަކާ، އިވެންޓްތަކާ، އަހަރުމެން ދެން ބޮލުގަ ހުރިހާ ކަންތައްތަކެއް އަޅުވައިގެން ކުރިއަށް ގެންދާކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑު ވަރަށް ނާޒިމާއަށް ހަމަ އެޑިއުކޭޝަން މިނިސްޓަރު އެ ހުރިހާ ކަމެއް ބައްލަވާނެ. ސިޓީ ކައުންސިލްގެ ޒިންމާއެއް ނޫން. އެމީހުން އިވެންޓްތަކާ، އެމީހުން ހުރިހާ ކަމެއް ބަހައްޓާނެ. އެހެންވީމަ އަހަރުމެން ނުޖެހޭ ހުރިހާ ޒިންމާއެއް އަހަރުމެންގެ ބޮލުގަ އަޅުވައިގެން މި ކަންތައްތައް މި ފަރާތުން ދެވޭ ހަދިޔާއަކާ މިތަނުން ދެވޭ ގިފްޓްތަކާ އެއްޗިހި މުއިއްޒު އިއްޔެ ހެއްދެވިހެން ހަމަ ފޯރުކޮށްދެއްވީމަ ރަނގަޅުވާނެ. ޝުކުރިއްޔާ މޭ. މި އަޅުމެންނާ އެޑިއުކޭޝަން މިނިސްޓްރީ މިނިސްޓްރީން ގާނޫނެއްގެ ދަށުން މި ލާޒިމްވެގެން ހަވާލުކޮށްފަ މި އޮތީ އަވަށު ސްކޫލްތައް ހިންގަން. އިނގޭތޯ؟ މި ކައުންސިލަރ ސައީދާ އެއްފަހަރެއް އޮޅިވަޑައިގެންފަ އޮތީ ކަންނޭނގެ. އަވަށު ސްކޫލްތައް ހިންގުން އޮތީ ސިޓީ ކައުންސިލާ ހަވާލުކޮށްފަ. އަޅުގަނޑުމެން ހިންގާ ސްކޫލްތަކުގެ ޓީޗާސް ޑޭ އައިމަ ޓީޗަރުންގެ އަގު ވަޒަން ކުރަން ކަމެއް ކުރުމަކީ އަޅުގަނޑުމެންނަށް ހަވާލުކޮށްފައި މަސައްކަތުގެ ތެރެއިން ކުރިއަށް ގެންދިޔަ ކަމެއް. އިނގޭތޯ؟ އެހެން ފަހަރެއްގަ ކައުންސިލަރ އޮޅިވަޑައިގަތީ ކަންނޭނގެ. ދެން ބައެއް ބޭފުޅުން ސުވާލު ކޮށްފާނެ އަވަށު ސްކޫލްތަކުގެ ތެރޭގަ ހެންވޭރު ސްކޫލް ކީއްވެތޯ ނުހިމެނެނީ. އެއީ ހަމަ މި ރަނގަޅު ސުވާލެއް. ދެން އެތަން ވަނީ އެޑިއުކޭޝަން މިނިސްޓްރީއަށް 30 އަހަރު ދުވަހަށް މި ޕްރައިވެޓް ފަރާތަކަށް ކުއްޔަށް ދިނުން. އެޑިއުކޭޝަން މިނިސްޓްރީން ވަނީ ސިޓީ ކައުންސިލް، މާފު ކުރައްވާ، އެޑިއުކޭޝަން މިނިސްޓްރީއަށް 30 އަހަރު ދުވަހަށް އެތަން ހަވާލުކޮށްފަ ވަނީ ކައުންސިލާ އެޑިއުކޭޝަން މިނިސްޓްރީ ރައީސް އޮފީހުން އެދިގެން މި ދައުރު ފެށުނުއިރުގަ ރައީސް އޮފީހުން ފޮނުވި ސިޓީއަކުން ނޫނިޔާ ދަންނަވާފަ ދެންނެވުމުގެ ދަށުން އެޑިއުކޭޝަނަށް ހަވާލުކޮށްފަ. ޕްރައިވެޓް ފަރާތަކަށް މިހާރު ވަނީ އެތަން އައުޓްސޯސް ކޮށްފަ. އެހެންވެގެން އަޅުގަނޑުމެންގެ ސީދާ ބެލުމުގެ ދަށުން އެތަން ނުހިނގަނީ. އެހެންނަމަވެސް އެވެސް ހެންވޭރު އަވަށު ސްކޫލްގެ ތެރެއިން ދާ ކަމެއް އެވެސް. އާދެ، އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލެވުނީ. ދެން އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ކުރިއަށް އޮތްތާގަ ސަރުކާރުން އަޅުގަނޑުމެން ވެސް މި ކުރާ މަސައްކަތްތައް ބަލައިގަނެ މި ތިން ސްކޫލްގެ ކަންކަމުގަ ވެސް އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދެއްވާނެ ކަމަށް. އާދެ، އެހެންވެ ނިންމާލުން ކުރުން އަޅުގަނޑު ދެތިން ކަމެއް ދަންނަވާލަން. އިނގޭތޯ؟ ފުރަތަމަ މާދަމަޔަކީ ނަޞްރުގެ ދުވަސް ނޮވެމްބަރު 3. އެހެންވީމަ ނޮވެމްބަރު 3ގެ މި ހަނދާން އާކޮށް، އެދުވަހުގެ ޝަހީދުންގެ މި ޒިކުރާ އާކޮށް، މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން އެކަން ފާހަގަކުރަން. އަދި އާއިލާތަކަށް ހަމަ ތައުޒިޔާ މި ފުރުސަތުގަ ވެސް ދަންނަވާ. ނޮވެމްބަރު 3ގެ މި ހެޔޮއެދުން ހުރިހާ ފަރާތްތަކަށް އަރިސްކުރަން. އާދެ، މިތާގަ ފާހަގަކުރެވިގެން ދިޔަ އެހެން މައުޟޫއެއްގެ ތެރެއިން މި ސަރުކާރުން ދޭން ހުރި ފައިސާ ނުލިބޭ ވާހަކަ. އަޅުގަނޑު ހަމަ އެކަން ފާހަގަކޮށްލާނަން މިއަދު. އިނގޭތޯ؟ މި ވަރަށް ބޮޑުވެފައި މައްސަލައެއް. ކައުންސިލްގެ މަސައްކަތްތަކަށް ހުރަސް އެޅިއްޖެ މިހާރު ވަރަށް ބޮޑަށް. އަޅުގަނޑުމެންނަށް ޖުލައި، އޮގަސްޓް، ސެޕްޓެމްބަރ، އޮކްޓޯބަރ 4 މަސް. 4 މަހުގެ ފައިސާ އެއީ ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން މިހާރު މި ކައުންސިލްތަކަށް ލިބޭ ފައިސާ، އެ ކައުންސިލެއްގެ އިހުތިސޯސް ތެރޭގަ ހިމެނޭ ސަރަހައްދުގަ ދުއްވާ ވެހިކަލްތަކުގެ ފީ ޖަމާވާން ޖެހޭނީ ކައުންސިލަށް ކަމަށް ގާނޫނުގަ ބުނަނީ. އެހެންވީމަ ޖުލައި، އޯގަސްޓް، ސެޕްޓެމްބަރ، އޮކްޓޯބަރ 4 މަސް. މި 4 މަހުގެ ފައިސާ ނުލިބޭ އަޅުގަނޑުމެންނަށް. އިނގޭތޯ؟ އެ ފައިސާ އެއީ މި ބްލޮކް ގްރާންޓުގެ ފައިސާއެއް ނޫން، ބަޖެޓުން ދެއްވާ އެއްޗެއް ނޫން، އެއީ މި ކައުންސިލްގެ އާމްދަނީ ފައިސާ. ދެން އެ ފައިސާ ހަވާލު ނުކުރާތީ ވަރަށް ގިނަ ދަތިތައް އެބަ ދިމާވޭ ކައުންސިލް ހިންގަން. ދެން މިކަމުގަ ހަމަ ވަރަށް މަސައްކަތް އެބަ ކުރެވޭ. މީ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި އަޅުގަނޑުމެން ހުރިހާ ބޭފުޅުން ސާފުވެފަ އޮންނަން ޖެހޭނެ ކަމެއް. މިހާރު އެކްރޫ ވެފަ ހުންނަ ނޫނިޔާ ޖަމާވެފަ އަޅުގަނޑުމެންނަށް ދޭންވެފަ ހުރި ފައިސާ ވެހިކަލް ފީ ގޮތުގަ 18 މިލިއަނަށް ވުރެ މަތީގަ އުޅޭނެ. އެހެންވީމަ އެއީ ސަރުކާރަށް ހިފެހެއްޓޭނެ ފައިސާއެއް ނޫނޭ. އެއީ އާމްދަނީ. އެ އާމްދަނީ މި ކައުންސިލަށް ޖަމާ ކޮށްދެއްވަން އެބަ ޖެހޭ މާލެ ރައްޔިތުންގެ ހައްގުގަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ އަޅުގަނޑުމެންނަށް ބޭނުންވާ ފައިސާ. އެއީ މި ބްލޮކް ގްރާންޓް ގޮތުގަ ލިބޭ ފައިސާ މުސާރަ ދެވެނީ. ދެން ކުލި ދެއްކޭ. އެހެންނަމަސް މި ފެނާ ކަރަންޓު ވެސް މުޅިއަކުން ނުދެއްކޭ ދެއްތޯ؟ އަޅުގަނޑުމެންގެ ޕެންޑިން ވެސް އެބަ ބައިވަރު ބިލްތަކެއް އެ ކުރީ ކައުންސިލުން ސުރެ މި ވާރުތަވެފަ ހުރި. އެހެންވީމަކާ ބޭސިކް ކަންކަން ވެސް ނުކުރެވޭ މި ބްލޮކް ގްރާންޓުން ލިބޭ ފައިސާއަކު. އެހެންވީމަ މިކަމުގަ ހަމަ ތަކުރާރުކޮށް މިދަނީ ސަރުކާރުގަ ދަންނަވަމުންނޭ. އެހެންވީމަ މީ ވަރަށް ކަންބޮޑުވުން އޮތް ކަމެއް. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ މި ބަނޑޭރި ޕޯޓަލްއުން އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ފައިސާ ވެސް. އެއީ މި އެކި ކަހަލަ މި ފައްތިޔާއެއް ދައްކާފަ ހުރި ފީ ކަމުގަ ވިޔަސް، ފްލެޓްތަކުގެ ކުލި ކަމުގަ ވިޔަސް، އެކި ކަހަލަ ރެންޓުތަކާ މަންތްލީ މި އަންނަ ޕޭމަންޓްސްތައް. އެ ފައިސާ ވެސް މިއަދާ ހަމަޔަށްވެސް މި ޖަމާވަމުން މިދިޔައީ ހަމަ ސީދާ ސެންޓްރަލް ބޭންކްގެ އެކައުންޓަށް އަޅުގަނޑުމެންގެ އާމްދަނީ ފައިސާ ގޮތުގަ. އެ ފައިސާ ވެސް ހަމަ މިދެންނެވި 3 މަހުގެ ފައިސާ ފޮނުވައިދިނުމަށް އަޅުގަނޑުމެންނަށް އަނބުރާ އަޅުގަނޑުމެންގެ އެކައުންޓަށް، މިހާރު އަޅުގަނޑުމެންގެ ބޭންކް އޮފް މޯލްޑިވްސް އެކައުންޓެއް އެބަ އިނދޭ. އެ އެކައުންޓަށް ފައިސާ ބަދަލުކޮށްދިނުމަށް އަޅުގަނޑުމެން އެދިފަ ވާނީ މި ޖުލައި، އޯގަސްޓް، ސެޕްޓެމްބަރ، މި އޮކްޓޯބަރ 4 މަހުގެ ފައިސާ މި. އެހެންވީމަ، މި ފައިސާ ވެސް މި ގާތްގަނޑަކަށް 8 މިލިއަން ނޫނީ 9 މިލިއަނެއްހާ ރުފިޔާގެ ފައިސާ. އެހެންވީމަ، އެބަ އުޅޭ 26 މިލިއަނެއްހާ ރުފިޔާ މިހާރު ވެސް މާލެ ސިޓީ ރައްޔިތުންގެ ފައިސާ ކައުންސިލްގެ އާމްދަނީ ގޮތުގަ ލިބިފަ ހުރި ފިނޭންސުން ނޫނީ ސަރުކާރުން އަޅުގަނޑުމެންނަށް ޖަމާކޮށްދެއްވަން ހުރި. އެހެންވީމަ މި ހިފެހެއްޓެވީމަ ވާގޮތަކީ، މި އެކި ކަހަލަ މަސައްކަތްތައް ހަމަ މަޑު ޖެހެނީ، ހުއްޓުން އަރަނީ، ހުރަސް އެޅެނީ. އަޅުގަނޑުމެން ނޭދެން ސަރުކާރުން ފިނޭންސް މިނިސްޓްރީގެ ބަޖެޓު ތެރެއިން އެއްޗެއް ހޯއްދަވާފަ ދެއްވާކަށެއް. މި އާމްދަނީ ގޮތުގަ ލިބިފަ ހުރި އެއްޗެއް ވީމަ ހަމަ އެ ޓްރާންސްފަރ ކުރުވުން. އެކަން ލަސްވާ ލަސްވުމަކީ ހަގީގަތުގަ މި ވަރަށް ބޮޑު މައްސަލައެއް ހަގީގަތުގަ. ވަރަށް ސީރިއަސް ބޮޑު މައްސަލައެއް. އެހެންވީމަ އެކަން އެގޮތަށް ކުރެއްވީމަ އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެ ކަމެއް ފިނޭންސް މިނިސްޓްރީގެ އޮފިޝަލަކަށް ހަވާލާދީ ނޫހެއްގަ ނޫނީ ނޫސްތަކުގަ މި ލިޔުއްވީ ފިނޭންސުން ދެއްވަންޖެހޭ ފައިސާއެއް ނެތޭ. އެކަހަލަ ޒިންމާދާރު ކަމެއް ނެތް ހަގީގަތާ ޚިލާފް ވާހަކަތައް ވިދާޅުވުމަކީ ވަރަށް، ވަރަށް ބޭއަދަބީ ކަމެއް، ވަރަށް ކަމުނުދާ ކަމެއް. އެކަހަލަ މި އެއްވެސް ހަގީގަތެއް ނެތް ވާހަކަތައް ވިދާޅު ނުވުން އަޅުގަނޑު ހަމަ އިލްތިމާސް ކުރަން ސަރުކާރުގެ ބޭފުޅުންނަށް. އެހެންވީމަ އަޅުގަނޑު އެދެން މިކަން ކުރިއަށް ދާނެ ކަމަށް. ދެން ކައުންސިލަރސުންނަށް މިކަން ހަމަ އަޕްޑޭޓެއް ގޮތުން މި ދަންނަވާލީ. ދެން ދަންނަވާލަން އޮތީ މިދިޔަ ހަފްތާގަ ހަމަ އަޅުގަނޑުމެން ބޭއްވިން ގަލޮޅުގަ ޕާކު ޑިޒައިން ހިއްސާކޮށްލުން ދެއްތޯ. ދެން އަޅުގަނޑުމެންގެ މި ކޮންސެޕްޓް ދެއްކި ހަމަ ޚިޔާލަށް ހުޅުވާލެވުނު. އަދި ހަމަ އަޅުގަނޑުމެން އެރޭ ދެންނެވި ގޮތަށް އޮންލައިންކޮށް ކޮމެންޓް ކުރަން ފުރުސަތު ދެވުނު. ދެން އިއުލާން ވެސް ކުރިން. އެހެން ނަމަވެސް އެއަކަށް ނާދެ އިތުރު ކޮމެންޓެއް އިނގޭތޯ. އެހެންވީމަ މިހާރު އެ ފޮނުވިފަވާ، މިދެންނެވި އެރޭ ލިބުނު ޚިޔާލުތަކުގެ އިތުރަށް ކޮމެންޓެއް ނެތޭ. އެހެންވީމަ ދެން މި އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން ޑިޒައިން ފައިނަލް ކޮށްފަ، އަޅުގަނޑުމެން ދެން އެތަން ހެދުމަށްޓަކާ އެކި އެކި ފަރާތްތަކުގެ ސްޕޮންސަރ ލިބޭތޯ މަސައްކަތްކޮށް، އެއީ ސްޓޭޓް އޯން ކޮމްޕެނީޒާ އަދި އިންވެސްޓް ކުރާނެ ފަރާތްތައް ހޯދުމަށް މަސައްކަތް ކުރިއަށް އޮތް ހަފްތާގަ ފަށައިގަންނަ ގޮތަށް މި ނިމިފަ މިވަނީ އިނގޭތޯ. އެހެންވީމަ އެ ވާހަކަތައް އަޅުގަނޑު ދަންނަވާލާފަ، މިއަދުގެ ބައްދަލުވުން އަޅުގަނޑު މި ހިސާބުން ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.